บัดนี้ก็เวลาก็คงสำเร็จเรียบร้อย ทางพระคุณเจ้าก็เตรียมเสียงเรียบร้อยแล้ว ก็สิได้แบ่งหน้าที่ เพื่อว่าการได้เฮาได้เข้าใจได้ง่าย รับรู้ว่าผู้ใดแสดงเป็นตัวใด เทศน์เรื่องนาคกำพร้าน้ำตาแม่หม้ายเด้อแม่เด้อ องค์ที่นั่งอยู่สุดท้ายพุ้นละ เพิ่นเจ้าอาวาสรับใหม่มื้อเนี่ย อาจารย์ยศพร จันทสีโล เพิ่นเป็นเจ้าบ้านเจ้าหลักอยู่นี่ละ มื้อนี้เพิ่นก็เป็นผู้ตุนุ่ยจักหน่อยแหน่ นั่งลงไปเฮ็ดอืดตึมอยู่ว่าซั่นว่า ให้เพิ่นเป็นลูกชายธีรวัฒน์เนาะ อีแม่เนาะ แล้วก็นี่อยู่กลางๆ นี่ก็คือ ก็เป็นผู้นำทีม ทีมงานหลวงพ่อพระครูของเฮา อยู่บ้านหนองคา ตำบลท่าตูม อำเภอเมือง มหาสารคาม อาจารย์สุมน สุทธิญาโณ เว้าง่ายๆ เพิ่นได้เป็นพระครูแล้วล่ะ แต่ว่าบ่เว้าดอกพระครู ว่าแต่อาจารย์สุมนน่ะ มันจั่งจำง่าย มื้อนี้เพิ่นก็พิ เฒ่าหรือบ่เฒ่า ว่ากันว่าเฒ่าเคียดเด้อีแม่ เพิ่นก็เสียงดีนำแหน่ ก็เลยสิให้เพิ่นเป็นแม่ ให้เพิ่นเป็นแม่เด้อมื้อนี้เด้อ อันผู้เว้าอยู่นี่ก็บัดนี้ ขี้ร้ายกว่าหมู่ เขาก็บ่ให้อิหยังเด้อ เขาก็สิเป็นเด้อ พระเอกเขาก็บ่ให้เป็น เขายันหนี สิให้เป็นแม่เขาก็บ่ให้เป็น เขายันหนี พุ้น เลยสิได้เป็นเศรษฐีว่าซั่นเพิ่นว่า เป็นเศรษฐีซื่อๆ เด้ แต่ว่าผู้เว้านี่ทุกข์ๆ ในเรื่องนาคกำพร้าน้ำตาแม่หม้ายเนาะ อีแม่เนาะ บัดนี้ก็สิให้คนสิรู้จักแล้ว ก็ขอเชิญชวนมวลพุทธมามกักทุกท่าน จงตั้งใจ โสตประสาทกล่าวแล้วคือหูแก้วทั้งสอง คอยรองรับเอารสพระธรรมเทศนา ณ บัดนี้ บทลำเลียงบ่เหมิดเสี้ยง การเทศน์เสียงบ่หยุดหย่อน นักประพันธ์บ่เคยอ่อน จับเอาตอนเข้มข้นบ่เดาล้นเรื่องนิทาน พฤกษางามเสียงทองผู้ปากต้าน ประกาศเรื่องนิทานธรรม นำนิทานอิงธรรมเทศนาสอนสี่ พ่อกวีประพันธ์เรื่องเป็นคำกลอนขยายภาค ในเรื่องนาคกำพร้าน้ำตาแม่หม้ายเป็นเรื่องนิทาน เรื่องนี้เกิดอยู่บ้านมีนามว่ากุณคาม นามของเมืองสิว่าพาราณสี บ่อนที่พาที่ต้าน ต่อแต่นี้จารย์ยศพรสิออกเอ่ย เผยวาจาเบิ่งก่อนหน้า โยมคอยถ้ารับฟัง นิมนต์ข้าน้อย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ บัดนี้นะ พอแต่ตั้งนะโมแล้วสามที ฉันสิว่านะโมแปลว่าข้า วันท ข้าน้อมยกถวายนะ ในตอนนี้สิได้ตั้งกระทู้เว้าดอก คันว่าเป็นคำกลอน เว้าไปตามคำสอนแห่งองค์พุทโธเจ้า ข้าท่านผู้มาฟังเล่นกระแสธรรมให้จำจื่อ อย่าได้ฟังซื่อๆ บ่มีแนวสิได้ คันแนวนั้นแม่นบ่ดีนะ ฝูงหมู่ศรัทธาเจ้า ฟังเอาให้จำจื่อ บอกให้ญาติพี่น้องให้ฟังแจ้งผู้สุคนนะ นี่ละเนาะ เพิ่นว่าอนิจจังนี่จีรังบ่ตั้งเที่ยง มีแต่เอียงโยกย้ายกันไปหน้านำทวีนะ ตั้งแต่กี้บ่ทันย่างไปมา มีแต่นอนคาเปแม่ส้มดอกเอาอุ้ม หลายวันหลายเดือนแท้ หลายปีก็เลยเปลี่ยนเลือนมาเป็นดอกหนุ่มน้อย ตาลอยดอกอ่อนหวานนะ นานมาเลยเป็นคนเฒ่าชราการกายแก่ คันต่างคนต่างสิเบิดแท้แล คันแน่หน้าเบิ่งแต่ดาว คราวเมื่อเฮาตายไปแล้ว เขาหงายค้างกินน้ำหมอก บอกว่ากินสะเด้อข้าวปูปลาและปิ้งไก่ มีแต่มีติ่งติ่งบ่เหลียวน้ำ ว่าเบิ่งไผนั่นละนางศรัทธาอยู่ โอ้ย น้อ อนุสนธิกระแสพระธรรมเทศนา ณ วโรกาสบัดนี้ อาตมาภาพผู้ได้รับแล้วซึ่งฉายาชนกรรมคำสมมุติสมัญญา ฉันทานุมัติจากพระเดชพระคุณธรรมาสน์ นู่น ท่านได้แจกแบ่งหน้าที่ให้รับตำแหน่งหนุ่มธีรวัฒน์ เป็นลูกชายของแม่เสาวณี บัดนี้หน้าที่ได้มาถึงแล้ว จะได้ดำเนินหน้าที่สืบต่อไป เนื้อในใจความว่า แม่เอ้ยแม่ เดี๋ยวนี้ลูกอายุพอสิได้เข้าศึกษาเล่าเรียนบวชแล้ว ลูกอยากบวชหลายหลาย แม่ก็ไปเว้ากับซุมจุ่มอีพ่ออีแม่เฮา มันก็สิบ่มีอยู่บ่แม่ พอได้ค่าผ้าไตรแหน่เป็นหยัง แม่ลองไปเว้านำวงวานของเฮาแหน่เป็นหยัง ลองไปถามเพิ่นแหน่เป็นหยัง สิได้บ่ค่าผ้าไตรมื้อนี้แม่ สามาตาปณะ ฝ่ายว่าหญิงม่าย ผู้เป็นมารดา ชื่อว่าแม่เสาวณี ได้ยินวจีธีรวัฒน์บุตรลูกชายผู้กำพร้ากล่าวเช่นนั้น ก็เกิดอัดอั้นในใจ เพราะอะไรต่างก็ขาดแคลน ถ้าแม้นว่าผู้เป็นสามียังไม่ตาย ยังสบายไม่อาทรแต่อย่างใดเลย จึงเอื้อนเอ่ยกับลูกชายขึ้นไปว่า นี่ละธีรวัฒน์เอ้ย ดิบหรือได้ต้องทนหย่ำ เป็นน้ำไฟบ่มีจี การบวชเรียนนั่นแสนดี แม่บ่ขัดบ่ข้าน จนใจผาที่บวชเรียนนั่นละลูกหลานเอ้ย แต่ว่าเฮามันคือทุกข์คือยากแท้ละลูกหลาน นับแต่พ่อเจ้าตายไป ญาติพี่น้องเพิ่นก็บ่ลำบ่แล กายทางเพิ่นก็บ่ถาม กินข้าวเพิ่นก็บ่เอิ้น จั่งซั้นละลูกหลานเอ้ย บ่มีพี่มีน้องดอกลูกหลาน แม่เอ้ย มวลหมู่ญาติพี่น้องกำฝ่าย บ่มีหรือ หือบ่ซั้น กะซุ่มแซงเผ่าพงทางเจ้า แม่ลองไปจ่าไปเว้า ทั้งสองวงวานสองกำเบิ่ง หาแต่บุญลูกถึงบุญพระลาดซอยเกื้อ ยังสิได้บวชเรียนได้แม่ ลูกจักบวชหลายหลาย หมู่พวกบ้านสร้างแสงวังชัยเพิ่นไปเข้านาคหมดแล้วเด้อเดี๋ยวนี้แม่ หมายจั่งว่าแท้ลูกหลานเอ้ย ก็คือแม่เว้าแม่ว่าสู่ฟังนั่นล่ะ เดี๋ยวนี้พ่อเจ้าตายไปแล้ว เฮาก็ทุกข์ก็ยาก ตาซ้ายเพิ่นก็บ่แล ตาขวาเพิ่นก็บ่ลำ กินข้าวเพิ่นก็บ่เอิ้นแม่เด้ลูกหลาน เดี๋ยวนี้บ่มีญาติพี่น้องดอกลูกหลานเอ้ย ปานนั้นบ่แม่ เป็นจั่งซั่นล่ะลูกหลาน แล้วบัดนี้ก็แม่ก็สิเว้าเป็นกาปเป็นกลอนสู่ฟัง ว่ามันทุกข์มันยากส่ำใด มันลำบากส่ำใด ก็จะฟังเบิ่งเด้อลูกหลานเด้อ ครับ ลองเบิ่งดูแม่ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โอกาสังเม ภันเต เทตุ ธัมมกถากเถตุนติ นะ จารย์สุมูลขอเป็นแม่ แปลตำราไปหาลูก เพื่อสิผูกความฮักไว้ยืนมั่นบ่หวั่นไหว ลืมแต่บุญตลาดไทยมาแล้วอยู่ในคันนำ บ่มีวันสบายอก อังอุลาละอาเอาเนมนำ ยามกินนอนแลงเช้าไปมากะละเมื่อยยาม หนักในคันโอนตน คนน้อยผู้อยู่ในน้ำ แม่นั้นใจบ่ขาดยังอยู่ต่อสายละอ่าง เป็นเวลาหลายเดือน แม่ได้เพียรทัดน้อมเจ้า 9 เดือนไกลมาไกล หนักในคานแม่เป็นห่วงนาง เอ้ยคำเอ้ย พ่อปันคอสิถืกบ่วง จิตนำเจ้าผู้อยู่ในน้ำ เอาพ่อเจ้ามุมออกได้เสียงไห้แอวอยู่ในหู เป็นสวอยเวียนเวียน เกือบแม่นตายไม่ทนกันเนมนะ คันน้ำกายไข่น้ำเนื้อ เสียโลหิตเอ้ยจนเตือลาม เอ้ยดีเนาะมาขังไฟจินน้ำก่อน นอนได้บ่อิ่มตา สัวสิเลี้ยงเจ้ามา สัวสิพาเจ้าม่มจนไข่บ่มอยู่ในจิต ยามไปนามาสวนได้ควรคนจิตนำเจ้า ย้านแต่ยุงหรือหินสิบินมาเนาะคบตอด คิดฮอดเจ้าผู้หลาม มันใจคอนยิ่งกว่าไฟน้ำ ยามแม่เลี้ยงใหญ่แล้วให้เลี้ยงแม่เลี้ยงตัวเนิน หนูอย่าลืมคุณหนู พ่อแม่ตนที่ทำไว้ ไผสิมาจริงใจ คือกันกับบิดาเหงา สองพระภูมิพ่อกับแม่ มันเป็นความฮักแท้บ่แพ้เวิงแต่อย่างใด แม่นสิลูกหลายคน แม่ก็เลี้ยงเจ้าได้ ปานแห่งได้ใครฮัก ตั้งแต่เป็นคนมา ได้ส่งเฮียนดอกความฮู้ จนว่าไปมีคู่ เป็นผัวเมียมีหลักแรง พ่อแม่ยังเบิ่งเจ้าบ่เคยได้แม่นปล่อยวาง แนม ยามลูกเจ็บปวดร้าว แม่ก็ปวดนำบุตรละคำเอ้ยแนมนะ ยามลูกมีความสุข แม่ก็เห็นนอดเดียนด้วยแนม ลูกหลายคนอย่าลืมเฒ่า มารดาเฮาคนเดียวให้คอยเลี้ยง คอยลำลาง นั่น นี่แหละคือคำแม่ ได้ไปมากล่าวเว้า บุตราเจ้า อย่าสะลืม บุตราเจ้า อย่าสะลืม โอ้ย นอนนาง ดูราชนชาวเชื่อ ผู้เป็นเครือวงศ์วานนับถือด้านพุทธศาสตร์ ขอเวลาและโอกาส เว้าให้ฟังตามเนื้อเรื่อง ประเดียงความพระกระทงนั้น ยินเสียงฟ้าฮ้องโป่ง ละกำฝ่ายสาวัตถี เจตวันอารามหลวง พุทธองค์เพิ่นเคยยัง แน่นะ ฟังหลักธรรมปักลงแน่น บ่งอนแงนคลอนแคลน เป็นจั่งเก่าป้องเปียน อุปมาดังเจ้าหิน ศิลาแรงอันแก่งกล้า จะล้มต้องกะบ่ไหว บรรดาธรรมคำสอน ถูกสาวกบันทึกไว้ในเขียนไงมาสมองเนิม จัดเป็นกองคาราวาน ออกแผ่ไปโดยทั่วเนิม หัวสีเกียรติศิลา มวลพระธรรมเสนา บ่ยอมยังพักผ่อน ผู้สามซึ่งต่อคำสอน ออกบวชเรียนตามเพศฉัน ในหมายมั่นต่อนิพพาน นามประเพณีการบวชนั้นบ่เคยลดลงถอย พ่อแม่พ่อยยินดีนำมากลูกตนคนใดได้บวชเรียนปริญญาเก่า สาผู้เพิ่นมีเงินแบ่งของแพงแพงไว้จำจ่าย สิเหมิดน้อยเหมิดหลาย เพิ่นนั้นน้อบ่เดือดร้อน ประสงค์ใดแม่นส่วนบุญ นะ อ้าว ผู้ที่เกิดวัยวุ่น คือพวกหมู่บ่พอกิน นะ ขาดทั้งศีลกับทั้งทรัพย์ แนวสิจำยังจ่าย จ่ายลงประสงค์ซื้อ นะ บางคนเถื่อบุญล้น บรรดามวลวงศ์วาน ที่ชาวบ้านเปิ้นสู้ซอย น่าสงสารผู้บางคนได้บวชลูกอ่อนน้อย เจ้าของผ้าเพิ่นบวชเอา นะ ความที่นี่เอ่ยเว้าไว้ตอนใช้ผ้าเหลืองหนึ่งนั้น เนื่องจากความอับจน บ่อยากทำพอนิด บ่อยากเป็นสำพองดี นั้น สวานีตนข่อย โอ้แม่ไม้ผัวตายในคราวนี้บ่แตกต่างหนึ่ง ลูกอยากเดินตามทางมรรคธรรมพุทธเจ้า ลดทุกข์เอาเนม เงาน้ำตาเด้น้อง เอียม โอ้ น้อลูกแก้วหลามผู้ฟ้าแต่งอีกแทนแปลงคำมือ โอ้ย แนม โอ้ย แม่อยากเป็นแพสีเหลืองที่ห่อชิงของคำเจ้าหอมแนมนะ แต่ว่าศีลบ่สมละอ่อน อยากให้เปิ้นมากินเมา มาเทนาคลูกแก้วแม่ คิดเบิ่งเด้อ คิดเบิ่งแน่ สิเอาหยังไปจ่ายซื้อจีวรผ้าละแผ่นผืนนะ เพิ่นแน่นางอยู่วื่นวื่น เขามีพอถือผ้าไตร บ่เสียใจพอนิด แม่เจ้าตายแม่ทนเอียนนะ เดือนเอ้ย บ่ต้องไห้ดอกแม่ มันก็สิบ่มีอยู่บ่พี่น้องเฮานั่นน่ะ ก็ลองไปเว้าเพิ่นเบิ่งแหน่เป็นหยัง บ่ทันได้ เดือนเอ้ย คือมาไห้ก่อนจังซั่นแม่ อย่าเพิ่งสรุป แม่จนปัญญา น้ำไตผ้าที่เรื่องค่าคำ นั่งตาเหลี่ยมมองๆ ก็สิ โอ้ย สิติดต่อมวลวงศากำทั้งสองฝ่าย กำมันตาซ้ายเพิ่นบ่เลี้ยง นี่ล่ะแม่พวกพี่น้องนับแต่พ่อจะตายไปคำมือ โอ้ย ไผที่มาเหลียวมองกะทั้งถึงเดี๋ยวนี้แน่ แม่อยากมีบ่เพ่แล้ว แต่ว่ามันจำเป็น จึงจำต้องได้พร้อมจอย ใจอยากบวชลูกอ่อนน้อย แต่บุญสร้างเนิมนาง แม่บ่หลายแล้วละนะ ลูกคำ โอ้ย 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 นอน นี่ล่ะธีรวัตรเอ้ย แม่อยากเห็นชั้นฟ้าที่เพิ่นว่าสักคาไล แต่จำใจตนตกนรกย้อนบ่มีกุศลคำ คำนี้อุปมาด้วยอยากให้ตนลูกแก้วบวช แต่เฮาว่าเฮามันทุกข์ให้ อย่าไปเว้าให้เพิ่นหยันเท่าลูกหลาเอ้ย เฮามันทุกข์มันยากลูกหลา แม่นางชายเซ็งกลาง น้ำตาไหลนองนอง จนเอ่อล้นออกนี้ หน่วยสวยแต่น้อชีวิตเอ่ย แย่แต่น้อชีวิตเอ่ย แทนได้ปันจังแต่งปันนะ มือกะซ้ำน้อว่ามือ เดือนกะกลัวว่าเป็นเดือน ปีกะเพียงว่าเป็นปีโลดปล่อยไปตามกะเยิม ประโยชน์หยังบ่มีย้อนนะ เมื่อคำวอนเป็นไฟฮ้อน คำอุทธรณ์แถลงการ ถูกศาลฟ้องเป็นโทษใหญ่ โอ้ย ซ้ำบ่มีหัวใจ ธีรวัตรลูกกำพร้า มารดาหมายอังราคานะ อยากเป็นเดว โอ้ย แก้วคาลำ แต่ยังขาดแสงสี ในที่สุดก็เป็นหินอีกกรวดทรายที่อืดค้าง เห็นมารดานั่งหมองเศร้า เรื่องนี้เกิดจากตนเฮา ผู้ลูกเต้าเฮ็ดให้ปวง โอ้ย แก้วอีแม่จึงเสียขวัญย้อน บ่สามารถช่วยให้เฮานั้นได้บวชสงฆ์นะ ก็ว่าเลื่อนเลื่อนโพง อาจสุเนศผู้มารดาเด้น้องนะ โอ้ พรหมาของบุตรรัก ได้อั้งออกกันอุบเอา กันสิเศร้าคือขี้ลาย บ่ยอมสนยอมพาย คือเฮานี้ชายขี้ยุง โอ้ย บ่อยากโอ้กะได้โอ้ย ย้อนหมอแคนลายยาว หมอแคนลำเป่าขึ้นแล้ว ศรัทธาจางนะ เสดาเปยนั่นละนาง อีแม่ โอ้ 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 น้องนะ โทษทอเด้อคุณแม่เอ้ย อีกะเผยบ่คือไม้ ใหญ่กะตามไม้กะเผย กองกะตามซุมเขา พวกหมู่เฮานั่นไม้น้อยนะ ลูกนี่คอยวันนี้ นับว่านานเต็มที ออกโดนยิงอย่างเต็มแก่น อยากบวชเรียนแทนคุณแม่ อุทิศให้พ่อเจ้าผู้ลาว แม่นอวยขันนะ คันบ่บวชว่าอันนั้น คือจั่งลูกนี่ขี้ลาย สายปนแห่บ่โสสูด อยากมุดดินหนีหาย ไปโผล่หัวที่เมืองแอวนะ ขอแต่มารดาแก้ว โปรดเห็นใจลูกชาย โอ้ย ผู้ก้อยต้านคันเว้าตวง เห็นใจก็เห็นใจอยู่นะลูกหลานเอ้ย แต่ว่าเฮามันยังทุกข์ยังยากลูกหลาน อย่าให้เว้าแม่อุกแม่อังหลายเถาะ ญาติพี่น้องทางพ่อหรือว่าทางตนแม่นั้น เพิ่นสร้างนั้นฮู้ว่าสร้างนะ เทื่อนี้เพิ่นอาจดีใจบ้าง เมื่อฮู้ข่าวการกุศล ว่าหลานตนลูกผู้พ่อตาย สิบวชสงฆ์เนาะศีลซอย บ่ซอยหลายคงซอยน้อย โมทนานำตนหลานผู้กำพร้าบ่มีหวัง แม่ควรไปเว้าต่อซุมวงศาคันเบิ่งบาง บางทีเพิ่นซอยได้ คันยังสิได้นะ ข้าผ้าไตรนั่นละนางนะ อีแม่ เออ โอ้ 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 โอ้ย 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 น้อง แม่เอ้ย ต่อให้ 10 ข่าวเสือร้ายถูกฆ่าตายเป็นผี บ่ดีใจเท่าข่าวบุญ เพิ่นได้ฟังดันเลิงลา ลองไปจาลองไปเว้ากับวงศ์วานสองกำเบิง หาจะบุญลูกเถิงกองพลาซอยอยู่ ยังสิได้บวชเรียนเด้แม่ครับ ลองไปเว้าเบิ่งดู นี่ละธีรวัตรเอ้ย ที่ลูกบอกแม่ในเที่ยนี้ ซ้ำบอกไก่ให้มีนม ซ้ำบอกขมให้เป็นหวาน บอกฝานให้เป็นหมา ซ้ำบอกปลาให้เป็นแข่ บอกผักแค่เป็นผักใส่ แม่เฮ็ดนำบ่ได้ อยากอายจุ่มพวกญาติวงศ์ตะละลูกหลาเอ้ย อย่าให้เว้า แม่อุกตับคับแค้นหลายเถาะลูกหลา บัดนี้ก็ย้อนกล่าวไปถึงท่านเศรษฐี หนึ่ง สอง บัดนี้จะย้อนกล่าวถึงนายจ้างชื่อว่าเศรษฐีกุณฑกะแห่งหมู่บ้านกุณคาม ยามเมื่อล่วงเลยที่ธีรวัตรเคยปล่อยปัวไปเลี้ยงท้องทุ่ง จึงรีบมุ่งไปสู่บ้านของแม่สวนี ข่อยเอา สองแม่ลูกมาอยู่นำ แต่ลูกชายน้อยๆ อยู่พุ้น มาอยู่นำข่อยแม่ใหญ่ จนว่าใหญ่อายุ 21 ปี 20 ปีแล้ว ข่อยก็ให้เลี้ยงงัวแทนข้าวแทนน้ำ ให้ไปอยู่พุ้นละ หัวไฮ่ปลายนาพุ้นละ บ่ให้อยู่เฮือนนำข่อย แต่ว่ามื้อนี้จักมันไปจั่งใดบุ บ่ทันได้เห็นหน้าเห็นตาอยู่ งัวข่อยก็คาคอก ตาเหลี่ยมแมบๆ อยู่คือแม่ใหญ่นี่ กูอยากกินข้าว กูอยากกินข้าว มันว่า คันมันเว้าปากเป็น มันด่าข่อยแล้วแม่ใหญ่เด้อ จักมันไปตายทางใดเด้อ ธีรวัตรก็ได้ ข่อยละงึดหลายอยู่นี่ แต่ว่าข่อยได้ยินข่าวว่าบ้านสร้างแซงเอาบุญฉลองเจ้าอาวาสได้แม่ใหญ่ มันไปแห่นำเขาตึมๆ อยู่พุ้นพุ้น จนสวยเพ่นง่ายปานนี้มันก็ยังบ่มาอยู่ ไปเบิ่งมันกัน ย่างไปเบิ่งกันนะ มันเป็นจั่งใด มันอยู่บ่เดี๋ยวนี้ มันเป็นจั่งใดอยู่นี่ เอ้า มันอยู่อยู่ติ เกือบก็เห็นอยู่นั่น สองคู่อยู่ อยู่ทั้งแม่ทั้งลูกอยู่ตัวนั้น อันแม่ใหญ่นั่นอย่าฟ้าวง่วงนอนเด้อนะ ข้อยสิฆ่าแม่สาวนีอยู่นี่ บ่ให้ลูกชายไปปล่อยงัวข่อยอยู่เนี่ย อยู่ตายมันสมบูรณ์ แม่สาวนี ลูกหลาน เดี๋ยวเบิ่งแม่นับอันนี้ แม่สาวนีเอ้ย หนึ่งจุ เอา สองจุ แม่นหยังบัด สามจุ เอ้ย สี่จุ เออ ห้า แม่สาวนี เออ อุ้ย เอา เป็นเสียงหมาหรือเสียงคน เอา นั่น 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 เสียงหมาจั่งใดเดี๋ยวนี้ เสียงคน เสียงคน แม่นเจ้าเฮ็ดอีหยังไปนับจุกจุกจิกจิก ข่อยกำลังนับอันนั้นอยู่ นับอีหยัง อันนั้นล่ะ อีหยังอันนั้น หัวผักบัวผักเทียม กู้มาใหม่ก็ได้มัดเป็นจุกเป็นจุกไว้ก็ได้นับกัน ข่อยหัวใจสิวายแม่ใหญ่ เออ เจ้าว่าแม่นอีหยัง ข่อยละว่ามันเจ้านับอันนั้น อีหยัง เออ ก็ผักบัวผักเทียมนั่นล่ะ อ๋อ อันแม่สาวนี อันจั่งใดล่ะท่านเศรษฐี เอามานั่ง นั่งสาด มันนั่งบ่ได้ บ่นั่ง อย่าสมาบอกข่อยนั่ง ข่อยถามเจ้าแน่เดี๋ยวนี้ เอ้ย ลูกชายเจ้าไปไส ลูกชายผู้ข้า ธีรวัตรไปไสปานใดนั่น สิไปปล่อยยังงัว นั่นน่ะ งัวเว้ากันอีหยังเดี๋ยวนี้ หน้างอซอกงอกอยู่พุ้น เฮ็ดหยังเดี๋ยวนี้ ธีรวัตรเป็นพ่อกันเว้ากันอีหยังเดี๋ยวนี้ คือบ่ปล่อยงัวข่อย พ่อเศรษฐี แม่นหยัง ตีนขู่ โอ้ กุณฑกะ อย่าสะเว้าไปทั่ว เอื้อนให้มันถูก ตัวของผมนี่ พวกมีเรื่องปรึกษากันกับคุณแม่อยู่ตั๊ว พ่อเศรษฐี แต่เรื่องยังบ่ทันแล้วดอก ไปบอกผู้อื่นซะ ห้วย เลี้ยง อย่าสะว่าจั่งซั่นแม่ล่ะ ไปบ่ทันได้ดอก คุยกับแม่บ่ทันแล้วอยู่เนี่ย พ่อเศรษฐีครับ เซาๆๆ คุยเรื่องหยังก็ตามถ่อนไปเลี้ยงงัวสาก่อน ร้อนว่าค่ำมื้อแล้วจั่งมาเว้าเรื่องราว อันงัวเป็นร้อยๆ ตัวอยู่คอกข่อยเดี๋ยวนี้ มันบ่ทันได้ออกจากคอกอยู่เดี๋ยวนี้ ไปปล่อยซะก่อนจั่งมาเว้ากัน เว้าเรื่องอีหยัง แม่เอ้ย เนี่ยพ่อเศรษฐีเพิ่นใจดีเด้แม่ ลองเว้ากับเพิ่นแน่ ลูกอยากบวชน่ะ เพิ่นสิเป็นธุระให้บ่ แม่ก็ลองเว้ากับเพิ่นแน่เป็นหยัง ใจดี หากเพิ่นได้ยินว่าเฮาสิบวช เพิ่นยกให้โลดเด้แม่ เงินเพิ่นบ่อึดเด้ เนี่ยพ่อเศรษฐีเฮาน่ะ โอ้ เป็นจั่งซั่น เว้าให้ถืกข้อเด้อแม่เด้อ ลองเว้าดู หยับไป นี่ล่ะ เนี่ยพ่อเศรษฐีกุณฑกะเอ้ย เว้าลอง เดี๋ยว เบิ่ง บ่แม่นสิเซาเลี้ยงงัวเลี้ยงควายดอก เนี่ยพ่อ เดี๋ยวนี้นั่น ธีรวัตรนั่นอยากสิบวชเป็นพระ แต่ว่าจนปัญญาว่าสิหาผืนเหลืองผ้ากันพอดี กะคุณพ่อมาจั่งซี้ก็มาเป็นเจ้าภาพให้ซะ สั่นคุณพ่อ แม่นหยัง เป็นเจ้าภาพ เจ้าภาพหยัง เจ้าภาพบวช เจ้าภาพจ้างหมอร้องหมอลำรถแห่ มาเว้าเป็นตาข่าแท้มัน กูบอกไปปล่อยงัวมันสิมา กูเป็นเจ้าภาพจั่งใด เอาก็พอดีนั่นล่ะ ก็กระเป๋าใหญ่ก็อยู่พุ้นเนาะ ลูกผู้ข้าอยากบวช อยากบวช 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 อันบวชนี่มาได้อีหยังนี่ ธีรวัตรบวชได้อีหยัง อ้าว บวชมันก็ได้บุญตั๊วเนี่ยพ่อเศรษฐีครับ แม่นมีผู้ได้บวชให้เนี่ยพ่อเศรษฐีไป คันบ่มีก็มาเอาผมนี่ล่ะไปเป็นลูกให้ มีเศรษฐีน่ะ บวชจักเทื่อไป โอ้ย อย่าสามาเว้าข่อยเป็นเจ้าพวกเจ้าภาพ ข่อยมาบอกเจ้าไปเลี้ยงงัวเลี้ยงควาย สิมาให้กันบอกเป็นเจ้าภาพจั่งใดเดี๋ยวนี้ จ้างก็บ่ไป เลี้ยงช้างก็บ่ไปมื้อนี้ ปาดทีโท มาเว้าใหญ่แท้ฮะเนี่ย โอ้ย ยืมมาแล้วเงินก็ได้ บ่จ่ายสิเป็นหยัง นิสัยของข่อย ยืมแล้วข่อยบ่จ่าย อย่าเว้าเรื่องจริง เอามันเป็น เน่ เน่ นำ เจริญพรผู้รอท่า โยมศรัทธาผู้ล้อมนั่งนะ ในมื้อนี้โปรดงับปากห้ามงับดังนะ หูมีฟังตาให้จ้องมา เปียกเปียมองนำ มาแล้วเด้อโยมพ่อ มาแล้วเด้อโยมแม่ มาแล้วเด้อพี่น้อง นักเทศน์ซื่อจันทร์ละนด อ้าว ถ้าหลานมากะเห็นเลย ถ้าบ่มาบ่เห็นซ้ำนะ แม่นว่ากายสิดำกะบ่ดำคือหม้อละคือตอกลางไฮ่ ดำแต่กายบ่ดำใจดำรู้จักอาบน้ำ บ่ดำปืนที่ทานไฟนำ ในมื้อนี้พวกโยมพ่อโยมแม่คิดอยากได้ก็หากได้สมดังน้อใจหวังนะ ในเจ้าหัวลานจานุชคนดังนักเทศน์เสียงคนโกมนะ อ้าว บ่แม่นฝอยบ่แม่นหมู่ ดังอีหลีละแม่ใหญ่ คันไปเทศน์งานใด คันมีเครื่องเทศน์ใส่กับเปิ้นเล่งเครื่องให้ ต้องดังแท้บ่แม่นฝอยนำ ดังของหลานนั่นกำเมีย ซ้ำจ่อย บ่ดังแม่บ่ดังตนนะ บ่ดังหมู่บ่ดังเหิน เอิ้นว่าดังหลานเดินนะ ความสำราญนำมาให้ถึงใจกะโยมทานละ หากนำความรำคาญเทศน์ฟีบฟีกะยอมได้ บ่ยอมลาดอกอ่อนแฮงนำ แซงโลดเดิงคันขี่ลาย แต่ห้ามนายเจ้าหัวลานนะ อย่ายิ้มนานเด้อยาย หมากสิหลุดลงปืนคมเลือนอุตสาห์สัว ฟังฟังดูให้ฮู้ทั่ว โยมแม่เอ้ย โอ้ย ตกบ้านหัวเชิญเจ้าหัวนะ หมดหลอนซ้อนเจ้าอย่าให้เสียก่อนตอนน้ำตาดอกแม่เอ้ย เอ้ย น้ำหลานละนุดมาแล้วจ้า หลานละนุดมาแล้วจ้า เชิญมาเบิ่งให้มันคักเด้อแม่เด้อ ไผรู้จักจังเคยเห็นผู้บ่เคยจำไว้นะ ไผอยากจองเชิญจองได้ ไผอยากจองเชิญจองได้ จองเอาไปเทศน์งานใหม่ จองจังไดก็จองไป แต่ห้ามจองไว้ถ้าข้าม อนุน้อยบ่แม่นงัว จักดีตลอดทั่ว ฟังนักเทศน์คนจนนะ มาตามคำนิมนต์เจ้าภาพ งานบ่ตัวตมมา หวังเชิญชมนำท่านเจ้าของงานเจ้าภาพแต่ง ในมื้อนี้เจ้าหัวลานทั้งสาม นำนิทานพื้นบ้านมาเทศน์โปรด ญาติพี่น้องต้องทวน นำขบวนละน้อมอยู่ โอ้ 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 น้อมนะ หาวฟังบทก โกง บ่อนเศรษฐีคันตั๋วโกง สิกึบน้ำเหล้าเถื่อนนะ คำว่าเซียนหยาบเซียนนั้นก็คือผู้แน่เหนือแต้มโคสุแนวนำ โอ้ย อันภาษานกอีแก้ว ถ้าบ่ยังเอาหูฟัง บ่มีหวังสิจักคำดอกหมู่มันจาเว้านะ ยินสำเนาของหญิงไม้ ทั้งลูกชายของนาง มาจาต้านดอกเว้าต่อ กุณฑกะเฮ็ดหน้างอจนว่าบิด แล้วแอวอย่ามาเว้าดอกส่วนบุญนะ หวนจิตเบิ่งแต่ก่อนพู้น เจ็ดชั่วโคตรตระกูลเฮา หาไปเอาตนไปแม้แต่เพียงคนเดียวบวชเรียนบ่มีจ้อย ได้แต่คอยใจสร้าง ทำงานอย่างขยันหมั่นเพียร แล้วเจ็บเมียนลัดหี เหตุที่ได้มั่งมี บ่แม่นบุญสิซอยคำ อิหยังซ้ำทอเม็ดงาน ทอเม็ดงาน โอ้ย อย่ามาหลอกให้เฮาบ้าเป็นเจ้าภาพเสียเงินทอง คองถ้าเอาศาสตร์สิมาพุนเถาะ เด้อแม่เฒ่าเอ๋ยนะ คนบ่เคยลำเตย สิลำเป็นทำนองจังหวะเตยหรือว่าบ่ ข้อยบ่โง่ให้ไผขอ สิเฮ็ดหยังก็เฮ็ดด้วย คือซุมบ้าก็พลานนะ ให้เหลียวเบิ่งโลด ท้องฟ้าว่าสูงส่งนอกเพียงใด ไปบอกลูกชาย ผู้มีน้ำตีละวัดไปปล่อยงัวเดี๋ยวนี้นะ สาดมาโตบ่มั่งมี ยามเมื่อเห็นสร้างขี่ อย่าไม่ตาเอาเยี่ยงอย่างลูกหลังโต คันผู้หายแสนสีดอกซ้ำลิง มาว่ากันคือลิงจังใดเนี่ย เห็นเพิ่นวิ่งอย่าอยากวิ่ง เบิ่งแน่บ่ขาเจ้าของ ซื่อว่าคนจองห้องมีอย่างเดียวคืออวดดี แม่นอีหลีโบราณเว้านะ เฮาคนจนอย่าสะไปมักหน้า สัญชาติกาอย่าอวดของ อยากบวชลูกเจ้าของ ให้ผู้อื่นเพิ่นเดือดร้อน โอ้ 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 อยากบาปฟาม โอ้ย บาจัก 10 เทื่อก็บ่ ให้พาลงนั่นดอกนาง เฒ่าหา โอ้ย จะมาช่วยตาเศร้าแต่ มาบอกไปปล่อยงัวปล่อยควาย มาสิให้เฮาเป็นเจ้าภาพบวชลูกบวชเต้าพะนะ มันคือสิช่วยแต่เศร้าแต่บัดนี่ โอ้ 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 นอ เศร้า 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 แม่สวนี คันลูกของเจ้าบวชเป็นพระเป็นจัว ไปเรื่องงัวได้คือเดิม ข่อยพอมีทางช่วย ไปฟ้าวบอกลูกชายเจ้าไปปล่อยงัวเดี๋ยวนี้ แม่สวนี อย่าสมาเว้าลำลีลำไร เรื่องบวชเรื่องหกอยู่นี่ เอาว่าจังไหนล่ะลูกหลาน พอเศรษฐีหน้าน้อยขี้กระต่ายที่เอาจำนำไว้นั่นกะ เอาเงินมาเพิ่มกะสิบ่เอาอยู่บ่เนี่ยพอเศรษฐี บ่ เป็นหยัง บ่อยากได้ เอ้า แม่นนั่นล่ะ นาของข่อยนั่นขายได้อยู่ 3,000 เจ้าเพิ่มมาอีก 2,000 ก็แล้วกันเป็นนาเจ้าโต โอ้ย เจ้าอย่าสะเว้าดอกแม่สวนี นาซ้ำนี่ข่อยสิเอาไปหยังเบิ่งแหน่ ทอบิ่งมือนี่ เอา นาที่จำนองไว้มีมากบ่จักอึด เรื่องอิหยังข่อยสิเงิดสาดภาษานาน้อย นาน้อยๆ ซ้ำนั้นข่อยบ่เอาดอกแม่สวนี ไปฟ้าวบอกลูกชายเจ้าไปเลี้ยงงัว เจ้าอย่ามาเว้าลำลีลำไรอยู่นี่ไป พอเศรษฐี น้อยกันนาตัวนั้นก็ได้ นามันก็มีค่าอยู่เด้เนี่ยพอ อย่าเว้าใหญ่หลายแม่รวยปานนั้นก็ได้ ห้วย บ่เว้าใหญ่จังใด หมู่เจ้า ข่อยสิเว้าให้ฟัง เป็นหยัง มาอยู่นำข่อย ข้าวก็กินอยู่นำข่อย เงินก็ใช้อยู่นำข่อย แม่น อิหยังก็ใช้อยู่นำข่อย เงินบ่มีพอบาท อันหมู่เจ้าสิมาเว้าบวชเรื่องบวชเรื่องหกอิหยังโดด โอ้ย ข้าวบ่มีสะแตกก็ยังสิมาเว้าเรื่อง เงินทองบ่มีพอบาทสิมาเว้าเรื่องบวชเดือนหกอีหยัง จะเว้าใหญ่หลายเด้อ บ่จ่ายก็ได้ เจ็บท้องแท้เนาะปานนี้ ฟ้าวไปอย่าสมาเว้าอยู่นี่ อันคนทุกข์คนยากมันบ่เว้าเรื่องบวชเดือนหก เรื่องบุญเรื่องทานได้ดอก คนมีพุ้นเขาเว้า เอ้า อันเว้าอยู่นี่ทุกข์เว้าบ่ได้ตัวเนี่ย บ่ ไป ไปหนีแม่บ้านก่อน นี่นะ ยินเสียงฮึดฮึดฟาง ว่าแม่นฝนสิตกมา จนน้ำป่านั้นไหลบาง พวกชาวไร่ชาวนา เหลือแฮงส้มซื่นซอย บัดเอาแท้ผัดเล่าเบิ่งนะ เตยเอ้ยน้อลำเตย ผ้ามาเอ้ยกันลำขวัญ ชวนให้ใจข้าน้องคือ ผู้รับฟังจนหลงเตยนะ ลำบ่เป็นอยากลองเตยนำเขาเอ้ย เบิ่งจากเทื่อ น่าอยากอายเอาเหลือ ขลาดเต้นแกงแก่ ขวัญผ้ามาหลุดใส่ตีนนะ เสียใจดี โอ้ย ยามผู้พ่อเพิ่นเท้าเส้น ซ้ำดินไงย้อนลมหนัก จากเขาหรือเขาตา ขี้ฝุ่นเต็มออกจนอันนะ อัศจรรย์พื้นเหลืองผ้า สร้างมางามโสภา แท้ที่ว่าอยากทรงนุ่ง งามปานใดก็จะบ่ได้นุ่งดอกลูกหลาน วาสนาหังบ่สูง ดวงชะตาหังบ่สวย อีกบุญกินจังมินหอนนอแม่นุ่ง เหลือใจดี โอ้ย เหลือแฮงเพียงเลี้ยงหมอน หมาอยากนุ่งผ้าแพรใหม่ เสียใจก็ตาย บาดเอาไปเอามา หมอนพัดมีแนวเป็นไปบ่ห่วง หมอนที่เหลือง ตื่น กั้นใจตายทั้งแม่ทั้งลูก คักละเด้อ สงครามหอบุกหัวใจเด้ น้องมาลุมล้อมเขาทุกฝ่าย ทุกข์ยากปากหมองบ่ได้ มันจะเว้าเรื่องบุญเรื่องหนได้เลย ขวากะมออันตราย ซ้ายกะมอหมอดเมียน อีกหลังหน้ากะดังกันนี่น้อง ตายโลด จมแต่เพียงเท่านั้น จึงเว้าต่อผู้มารดา โอ้น้ำตาลูกผู้ชาย บ่อยากไล่ให้คนเห็น แต่จำเป็น บ่ไล่จังใดลูกหลาน นางตาเหลือกแม่ เอ้ยวิงวอนมารดา แม่เฒ่าพาแต่แม่ให้มื้อใดก็ได้ โปรดเห็นใจลูกชาย คอยผู้คอยต้านคันว่าตรง ว่าบ่มีให้แม่หาเงิน บ่มีให้แม่ซื้อ ถึงเป็นหนี้ให้แม่ยอม นั่น อีแม่ยาหน่วยมาแล้ว มาอีกเด้อ หกก็ได้ 20 บาท เอ้า ผ้าไตรตั้ง 1,500 คือได้แค่สององค์มาเนี่ย ผ้าบ่มีให้แม่หาเงิน บ่มีให้แม่กู้ ถึงเป็นหนี้ให้แม่ยอม หายปวดแข้งปวดขาเด้อ แม่เป็น อยู่ดีไม่ จมแต่เพียงส่ำนี้ จึงเว้าต่อมารดา จงสงสารธีรวัตร ลูกผู้ชายในเดือเจ้า ลูกอยากแทนคุณเจ้า ตนบิดามารดา พูดไหว้วาน หรือขันหมางอันจีบปง จั่งซั่นล่ะลูกหลาน บวชอุทิศการกุศลไปนำสู่ผู้แม่คำให้เนาชาน อยู่สวรรค์นั่นน่ะนาง อีแม่ โอ้ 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 โอ้ย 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 น้อง แม่เอ้ย คันบ่สงสารหน้าสงสารตาอันสองหน่วยนี่แม่ ลูกอยากบวชแท้ๆ ให้แม่ไปเว้าเบิ่งกันนะ พี่น้องเจ้า เดี๋ยวนี้ก็พร้อมสิได้แล้ว ก็สิบ่มาตื่มกันอยู่บ่แม่ โอ้ย เมื่อนั้นมารดาไทย น้ำตาไหลนองนอง พ่ออยากฮ้องให้หายสวงดีน้อง ให้กองก้นกองกอยทั้งแม่ทั้งลูก โอ้ ว่าดวงเอ้ยดวง ดวงของเฮาผู้ที่หาย ดวงมายิ่งกว่าเคียง มาสงสารหลายดี ลูกของแม่ผู้เปียมองคำมือ ทุกข์ยากปากหมองปานใดมันสิมาเว้าเรื่องบวชเรื่องหกอีหยัง โอ้ย แม่นี่มองบ่เห็นทางที่ซอยเหลือตนเจ้า ข้าวสาแตกก็ยังบ่มีอยู่ จั่งสิมาเว้าเรื่องบวชเรื่องหก มีแต่ ตายโลด มีแต่เหงา มีแต่เศร้า ปานไฟเตาเอ้ย น้อยอย่างที่คำมือ โอ้ย วาสนาเจ้าบ่มี สิ่งที่หวังวาดไว้ บ่สมมุ่งดอกเรือนหลังหนึ่ง เป็นน้ำบุญอดีตครั้ง แต่ปางก่อนได้นำแฝงคำมือ โอ้ย กำจึงแทง เว้งจึงทาบ ได้ขับกันตันตึงนั้น ยามเฮาจนบ่อึดคนช่วยพึ่งนั้น ยามทุกข์อึดคนแล ยามมือลมอึดคน บ่เบิ่งบ้านเบิ่งเมืองเขา เขามีเงินมีทอง โอ้ย วาสนาเจ้าตกต่ำ หาผู้สู้ หาผู้อุ้ม จักคนบางกะบ่เจอ พอปันว่านอนคือบ่มีผู้สิคอยปูอกอุกแท้น้อ บ่มีผัว ซ้ำกว่าอีกท้องกินงาม เฉียดเห็นเด้ โอ้ย มันสังบ่ตายนี่เนาะ บ่มีเงินมีทอง มันจะบ่เว้าเรื่องบวชเรื่องหดอีหยัง บอกไปเลี้ยงงัวจะซ้ำเฉยมาฮ้องกองกุนกองกอยอยู่เนี่ย เธอเข้าตี ครั้งว่าผัวมีมวลพี่น้องดอดลู่หลังคำอื่น โอ้ย สิเฮ็ดหยังทำหยังโลด บ่อึดแต่ผู้ช่วยมาช่วยแล้วก็ซ้ำมาเนืองนาง ทีละวัด โอ้ย ทีละวัดเอ้ย ลูกหลาฟังแม่ว่าก่อนเด้อคำ แม่อยากทำ แม่อยากเฮ็ด แม่อยากปลูก แม่อยากแปลง แต่งใส่ตามเด้อใจเจ้าว่า แต่ว่าแนวสิพาสวม สิพาดูพาดา พาปันเน็บกะเตียว คือเงินคำอย่างเดียว ย้อนว่าขาดสิ่งนี้แล้วอันใบหน้าจังราศี โอ้ย เปิ้นว่าอึดเงินนี้ พอปันมาโตย่านหมู่ดอกคำมึง จักลูบหูจักลูบหาง จักลูบหัวหรือลูบท้อง โบราณเว้ากะถูกหลาย สำหรับปีนี้น้อ ข้อยเจ้าพักไว้ปีใหม่จั่งค่อยจาเด้อคำนึง อาบุญมาปรามีจั่งบวชเรียนทอเฒ่า แม่นละหมู่เขาสิลุมเยือยำ แม่นละหมู่เขาสิลุมเยือยำ อย่าไปอายเขาเลย เฮามันจื้อซ้ำจีกลัวคำนำ พออยู่นำก็ไคสัว นี่อย่างนี้เนาะพ่อเจ้าก็ตายเมียน ดังที่เป็นแล้วละนาอัน ลูกคำ โอ้ นี่ล่ะธีรวัตรเอ้ย สำหรับตนแม่นี่อยากให้บวชพ่อตาย อยากเห็นชายผ้าเหลืองแทบสิตายไว้เมียน ปีนี้งดไว้ก่อนเถาะลูกหลา ปีหน้าจั่งค่อยบวชเถาะเนาะลูกหลาเนาะ แม่ทุกข์ยากจั่งซี้ล่ะ แม่คือสิด่วนสรุปแท้แม่ ผมว่าน่ะ ไปเว้ากับพี่น้องของพวกเฮาเบิ่งก่อนเป็นหยังคุณแม่ กะซั่นกะยาพ่อเศรษฐีกะยังมีความหวังอยู่เด้ยาพ่อเศรษฐีเพิ่นกะได้แม่ ลูกอยากบวชหลายหลายเดี๋ยวนี้ นี่ล่ะธีรวัตรเอ้ย สิบังคับให้ไก่ผู้ออกไข่หรือจะไหว สิไหวบังคับให้เป็นอู่แอ่งกระถางกะเป็นไป ได้อีกแล้ว บ่มีได้ ของบวชมาอีกแล้ว แม่จำใจอึดทางแก่แบตะมืออยู่เป่า เป่าตนของแม่อยากซอยเจ้าแห่งอึดหม่องป่องสิไขล่ะลูกหลาเอ้ย คิดต่อพี่ก็เป็นหิมหีหอมหี คิดต่อพี่น้องก็เป็นอ่องลองอ่องลอง คิดต่อพี่น้องบ้านจางแจงเฮาปันกะมาอยู่เด้ล่ะลูกหลา คันมาหลายกว่านี้สิไคอยู่เนาะ จั่งซี้ล่ะลูกหลาเอ้ย มันยังเว้ากันบ่ทันแล้วอยู่ติเดี๋ยวนี้ บ่ อันยังเว้าเรื่องอีหยังกันอีกอยู่เดี๋ยวนี้ ยังบ่ทันได้แล้วทันทั่วอยู่ติ บ่ทันแล้วดอกยาพ่อ ก็เรื่องบวชอะ ยังว่าผมอยากบวช อยากบวช อยากบวช ก็ได้ผ้าอังสา อันเซาเว้าซะเป็นหยัง อันเรื่องบวชเรื่องหดนั่นแหมเหรอ คือมันดอกเขาหักหามันเอาแท้เดี๋ยวนี้ อันบวชเนี่ยมันได้อีหยังเดี๋ยวนี้ธีรวัตร บวชมันได้อีหยัง ได้อีหยังก็สะถามเถาะ คันสิเป็นเจ้าภาพก็เป็นโลด ยาพ่อเศรษฐีอย่าเว้าลำไร อย่าสามารถเป็นเจ้าภาพเจ้าเพิบอีหยัง ไปหาผู้อื่นพุ้น พุ้นไปจ้าง สิไปหาผู้อื่นจั่งใด ข่อยบ่เอาผู้อื่น ข่อยก็บ่เอา ไปจ้างตุ้ม แม่ใหญ่ตุ้มพุ้น เพิ่นบ่มี แม่ใหญ่ตุ้มก็บ่เอา ยายกรหมู่น่ะ แม่ใหญ่กรก็บ่เอา เอา ไปจ้างอันบ้านทางแซงวังไชหมู่บ่อึดบ่อยาก บ่เอาจักคน ข่อยสิเอาเจ้านั่นล่ะเป็นคนเลี้ยงงัวให้ข่อย เซาเว้าเอาเลี้ยงบุญเลี้ยงบวชนั่นน่ะ ข่อยถามเจ้าแน่แม่เสาวนี แม่เว้านำเพิ่นดู แม่เว้านำเพิ่นดู ถามหยังว่ามา ซุมื้อนี้เจ้าเอาเข้ามาจากไส ก็มาจากท่านเศรษฐีนั่นล่ะ เงินเจ้าเอามาจากไส ก็ใช้นำท่านเศรษฐีแหละ ถ้าพัดมาอยู่ภูเขาก็ได้ 5 บาท 10 บาทหนึ่ง เท่าจังได๋ก็เท่ากัน เดี๋ยวนี้มีเงินพอบาทบ่ โอ้ย บ่จักเอาเงินใบร้อย อยากเป็นจังได๋ บ่มีเงินจักบาทจักเบี้ยแล้วท่านเศรษฐี ข่อยสิเว้าสู่ฟัง ว่าจังได๋ เข้ากะสะแตกนำข่อย มาว่าเป็นตาเจ็บท้อง เงินก็เอานำข่อยใช้ กินนำข่อย ใช้นำข่อย มันสิมาเว้าเรื่องบวชเรื่องหดอีหยัง บ่เว้าจังใด๋ก็ยังว่าผู้ข้าก็มีลูก ผู้ข้าก็อยากได้บุญนำ ผู้ข้าก็อยากให้ลูกผู้ข้าบวช คันบ่จ้างท่าน คนทุกข์คนยากมันบ่มีทางว่าสิได้บวช สิได้หดทำบุญ คันอันลูกผู้ข้าเนี่ยบ่อยากไป คันบ่ท่านเศรษฐีหาผู้ใหม่ไปเลี้ยงโลด บ่มีทาง อย่าคิด หาผู้ใหม่ไปหยัง อย่าคิดต่อเถาะยาพ่อเศรษฐีเอ้ย มื้อใดตนผมนั่นบ่ได้บวช บ่มีทางสิแม่นสิไปเลี้ยงให้ดอก ไปหาผู้อื่นซะไป บ่ไป บ่ไป บ่เอาผู้อื่นไปเลี้ยง คันหมู่เจ้าอยากเฮ็ดบุญเฮ็ดทาน เจ้าถามเบิ่งแหน่ เขาเจ้าเฮ็ดบุญเฮ็ดทานเสียเงินเสียทองหลายปานใด อ๋อ งานนี่ งานนี่นี่อย่างต่ำเนี่ย ผู้ข้าถามเบิ่งแล้ว ก็เบิดบ่หน่อยเด้ ส่วนมากก็ไปทางแนวอยู่แนวกินนี่แหละ หมดแสนกว่า พุ้น หมดแสนกว่า เงินบ่มีพอบาทอีแม่ ซั่วสิเฮ็ดบุญเฮ็ดทาน ซั่วสิแล้วสิทั่ว หมดเงิน 200,000 300,000 อันเจ้าของนี่มี บ่มีเงินพอบาทแหม เงินสิใช้ก็ขอนำเฮา ข้าวก็สแต็กนำเฮา สิมาเว้าเรื่องบวชเรื่องหกจั่งใด คำก็สแต็ก สองคำก็สแต็ก ผู้ ข้า คันหมู่เจ้าอยากเฮ็ดบุญเฮ็ดกุศลหลายๆ ข้อยสิบอกแม่เสาวนี ว่าจั่งใด เจ้ากับแม่เจ้าน่ะ กับลูกเจ้านั่นน่ะ ตั้งใจดี ๆ เอา ลูกหลานตั้งใจไป เพิ่นว่าตั้งใจดี เอา ตั้งใจดี ๆ เอา เที่ยงซีรีส์สมควรตั้งอยู่เนี่ย ตั้งใจดีๆ เฮ็ดจั่งใดต่อไปบัดนี้ แล้วก็ทั้งสองคนนั่นละ จั่งใด กลั้นใจตายแล้วไปเกิดใหม่ โอ้ย เอาตั้งแต่เจ็บหัว เกิดให้มันเป็นคนรวย มันจั่งสิได้บุญสร้างบุญสร้างกุศลนำเขา ถ้าเป็นน้อยๆ ก็หาหยูกหายามากินอยู่ บ่อยู่สิกลั้นใจตายจั่งใด แม่ออกนี่น่ะมาว่าจั่งซั่น นั่นละ เจ้าอย่าสมาเว้าเรื่องบวชเรื่องหก มันบ่ได้บวชดอก กันหมู่เจ้านั่นน่ะ ทุกข์ยากปากหมองปานนี่ บ่เกินเพลดอกย่าพอ อันเว้าอยู่เดี๋ยวนี้ย้านขาดทุนซั่นติ เดี๋ยวนี้ แม่น ย้านบ่มีขี้งัวขี้ควายไปขายตลาดเช้าตลาดแลงบัดนี้ แม่น โอ้ย คันจั่งซั่น คันงัวบ่ขี้ คันย่าพอย่านขาดทุน ก็เชิญย่าพอละขี้แทนงัวแทนควายไปขายโลด มันจะสะเว้าไปทั่วหลายเถาะแม่เสาวนี โอ้ย ผู้ใดว่าขี้แทนงัวแทนควายโดดนี่ เอา ก็ยังว่าย้านขาดทุนเนาะ สิเว้าจั่งใดก็บ่ไป บ่ไป ธีรวัตรว่าจั่งใดก็บ่ไปแม่นบ่ บ่ไป คันบ่ได้บวชบ่ไป แม่น คันบ่ได้สร้างกองบวชบ่ไปติแม่เสาวนี บ่ไปแท้ๆ เอาจั่งซี้ย่าพอ จั่งใด สิซอยผู้ข้าแบบใดก็ซอยมา ผู้ข้าแยกหาผู้ซอยแล้ว แยกซ้ายแยกขวา แล้วก็แยกเห็นแต่ย่าพอนี่ล่ะ สิซอยผู้ข้าแบบใด อันเว้าอยู่เดี๋ยวนี้นี่ คันบ่ได้อีหลีกะว่าจั่งใดลูกหลา ขอยืมสิแม่นบ่ ยืมแล้วตัวแม่ เฮายืมอยู่ 30,000 มาอีกจัก 20,000 สิบ่ได้อยู่บ่ สิยืม ได้บ่ย่าพอสิ ได้ยินบ่ย่าพอเดี๋ยวนี้ ข้อยแค้น สระเอ งอเออ งอเงิน ข้อยแค้นแม่ใหญ่ ข้อยละแค้น ข้อยละจุกกันมาเนี่ย ยอยักษ์สระอือ มอม้า ยืม ข้อยแค้น ข้อยแค้นเด้อเนี่ย อันเว้าจั่งใดก็สิบ่ไปติโดน บ่ บ่ไป คันบ่ได้เฮ็ดบุญ คันบ่ได้บวชบ่ไป บ่ไป เลี้ยงช้างก็บ่ไปเลี้ยง แม่ บ่แม่นข้อยสิให้ยืมอีหลีติ หมู่เจ้าเป็นพยานให้ข้อยแหน่เด้อ ผู้เจ้านั่งขอหม้อแค่แม่อยู่นี่เป็นพยานให้ข้อยแหน่ ข้อยสิให้แม่เสาวนียืม เอาจั่งซี้ซะคัน จั่งใด คันเว้าไปเว้ามาหมู่เจ้าสิเฮ็ดจั่งใด แม่นสิล้มสิตายก็บ่เอาไป บ่ไป คันบ่ได้เฮ็ดบุญ นั่งทัก คันบ่ได้บวช นั่งทักเทียอยู่นี่แหละ งัวก็ทำมัน ข้อยก็สิให้เจ้ายืม ดีใจแล้วลูกหลานบัด ให้เจ้ายืม เท่าใด หมู่แม่ใหญ่นั่งอยู่นี่ล่ะเป็นเจ้าพยานให้ข้อย เอาผู้ใหญ่บ้านบ่เมีย ผู้ใหญ่บ้านไปไสบุ ลักหนีไปทางใดบุ เอาเมียผู้ใหญ่บ้านบ่อยู่ ใส่เมียผู้ใหญ่บ้าน อยู่แต่ล่างนั่นล่ะ ใส่ล่ะ เมียหมดแล้ว ถึงเมียผู้ใหญ่บ้านบ่ยังจักคน ตำบักหุ่งอยู่พุ้น เมียผู้ใหญ่บ้าน เอาเป็นพยานให้ข้อยเด้อ ข้อยสิให้ยืม เจ้ายืม แต่ว่าบ่ให้หลายดอก ให้เท่าใด สิให้จัก 100,000 อ้าว ทำไมสิให้น้อย โอ้ย มันพออยู่ดอกซ้ำนั่นน่ะ ลูกหลาน ว่าจั่งใดครับแม่ 100,000 เด้อ บ่แม่นแสนสาหัส เอาบ่ ก็เอาโลดแม่ พอได้บวช เฮาก็บ่ เอาจั่งซี้ ข้อยสิบอก เงินทุกหม่องทุกอย่าง ทุกสิ่งทุกอย่างนั่น เอาตามข้อยว่า เงิน 100,000 ให้ไปใช้จั่งใดบัด ใช้จั่งซี้ จั่งใด อาหารการกินแม่นบ่ แม่น พี่น้องมาร่วมบุญร่วมทาน ก็บ่ต้องซื้อ อาหารก็บ่ต้องซื้อ บ่ แล้วบัดนี้ก็ ผู้มาร่วมงานนั่นห่อมากิน เอา ได้ยินบ่แม่ใหญ่บัดเนี่ย ห่อมานำบ่ ผู้เจ้าน่ะห่อข้าวมานำบ่ ผู้ใดสิมาเฮ็ดบุญนำหมู่เจ้าก็ห่อมากิน บัดนี้ก็แนวแห่ก็บ่ต้องไปจ้าง มากินแล้วมันเหลืออย่าเอาเมียเอาไว้นี่ ดนตรีแห่บ่ต้องจ้างว่าจั่ง บ่ เอาอันเปิดตึ้งๆ มื้อนี้ท่านได้จ้างบ่ โอ้ เขาเจ้าก็สิจ้างอยู่ตัว เปิดตึ้งๆ ก็ได้ อย่างต่ำก็ บ่ต้องจ้าง อย่างต่ำเนี่ย 15,000 เออ นั่นล่ะ บ่ต้องจ้าง แนวงานก็บ่ต้องจ้าง โอ้ หมอลำก็บ่ต้องจ้าง พระสวดมนต์เด้บัดนี้ ฮะ พระสวดมนต์ พระสวดมนต์ก็บ่ต้องเอิ้นมา เอาแผ่นซีดีเปิด แม่น เปิดเอาโลด ว่าจะได้ขึ้นสวรรค์บ่เนาะ บัดนี้พ่อข่อย บาดนี้เงินสิแสนหนึ่งอะน่ะ มันจั่งซี้ ก็จะบ่ได้ขึ้นสวรรค์นั่น แผ่นซีดีมันตกร่อง มันว่าจั่งใด ว่าเปิดขึ้นว่า กุด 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 มันบ่ลาจักเทื่อ จั่งได้สิได้ไปสวรรค์ หามึงเอ้ย เอาแผ่นซีดีห่างไว้กันจั่งใด นั่นล่ะก็บ่ต้องเอา พระสวดมนต์ก็บ่ต้องเอา เนี่ย พระเทศน์ที่นั่งคอมอแค่แม่อยู่นี่ก็บ่ต้องเอา อ๋อ เทศน์ฟรีก็บ่เอา เทศน์ฟรี โอ้ย มาเทศน์รำคาญ โอ้ย จั่งว่าจั่งน้อยนะ เออ เฮ็ดจั่งใดบัดนี้เงินน่ะ อันเงินแสนหนึ่งเจ้าไปอย่างเดียวน่ะ นำลูกชายเจ้าไป เออ ไปหาให้อุปัชฌาย์บัดนี้ นั่นล่ะ ถวายอุปัชฌาย์หมด เออ อันผู้สวดผู้หยังเด้ ถวาย นั่นล่ะ ถวายเพิ่นนั่นหมดนั่นล่ะ ให้เพิ่นปันกันเอาเด้ โอ้ย จะมาสิร่ำรวยแท้เนาะ อุปัชฌาย์บัดนี้ นั่นล่ะ เอาจั่งซี้ที่ข่อยว่าต่อไปนี่ ข่อยก็สิให้เจ้ายืมสักเงินแสนหนึ่ง ไปจัดการจัดงานบวชลูกชายเจ้าให้มันเรียบร้อย เอาอันจั่งซี้ข่อยยังสงสัยอยู่ อันเงินแสนหนึ่งนี่มันใบร้อยมันมีบ่ โอ้ย มันก็มีแต่ตัว มีใบร้อย ใบพัน ใบหยังพุ้นล่ะ เอ้ย โอ้ย จะมันบ่ฮู้จักอีหยังเนาะ โอ้ย ข่อยก็จักอันหนึ่งก็สีเขียว ๆ เอาใบ 20 นั่นน่ะ ฮะ 20 บ่ เออ อันที่มนๆ อันฟ้าๆ จักหน่อยเด้อ ใบ 500 อันนั้นเดี๋ยวใบพันเป็นจั่งใดซั่น ใบพันก็สีเทาๆ ตัว โอ้ย มัน จะมันปึกหลาย เฉพาะมันมีเงินมีทองล่ะแม่ เฮ้ย โอ้ย ก็ยังว่าบ่เคยมีจักเทื่อเนาะ ไปจัดการจัดงาน บวชลูกชายเจ้า เอาไปลูกหลาบัดนี้ บวชแล้ว อย่าอยู่เกิน จักมื้อ 7 มื้อ อ๋อ ถ้ามันจะให้หน่อยให้ บวชแล้วฟ้าวบวชฟ้าวสึก สึกออกมาไปเลี้ยงงัวให้ข่อย ตกลง เออ เอา 7 จำไว้เด้ออีแม่เด้อ ข่อยให้บวชแค่ 7 มื้อ เอาลูกหลาได้ยินบ่ เพิ่นว่าเพิ่นให้ 7 มื้อ 7 มื้อก็ 7 มื้อละแม่เอ้ย ว่าแต่ลูกได้บวช เออ อย่าจะลืมเด้อ 7 มื้อจริงๆ 7 มื้อจังๆ 7 มื้อคักๆ อย่าสมาเว้าลำไรอยู่นี่ เด้อ เอาลูกหลา เอา ไป พี่น้องเอ้ย ไปเตรียมตัว น่าสงสารยิ่งแม่หม้าย ยามลูกชายสิเข้าบวช หมู่เขามีพ่อนาคเจ้าเพียรเฝ้าแบกผ้าไตร ซุมหมู่นาคเฮือนใกล้ๆ มีดนตรีทั้งปี่พาทย์ เครื่องเสพงันคึกคื้น ฝ่ายหญิงหม้ายโสดบ่มี สั่งทั้งเป็นสินเป็นหนี้ ยืมเงินคำมาใช้จ่าย ทั้งลูกชายเมื่อบวชแล้ว ถึง 7 มื้อสิห่างศีลละอีแม่เอ้ย ฟังนาคกำพร้าต่อ ลูกหลานเตรียมตัว บ่ถึงวันมื้อบาปพระเจ้าเวียนมาฮอด ยอดลูกชายนาคกำพร้า โกนหัวแล้วรีบแต่งตัว นะ โพดคือส่วนที่ขาด คือหมากถั่วถืกควายกิน บ่ได้ยินเสียงวงสายญาติกาเนาะไกลๆ นะ อาศัยมารดาแก้ว เพียงคนเดียว เอ้ยน้อง ตนคืนกำทำหน้าที่ คันว่ามีพ่ออยู่พร้อม โอ้ย หมู่ญาติพี่น้อง คงไหลเข้าดอกซื่นดองนะ กอมแท้น้อศีลโปดกอง เมื่อซ้อมเบิ่งพวกซุมเขา สั่งว่าใครเกินตนเฮา ซ้ำกับดินดอนหลวงนั้น ห่างกันกับเทิงฟ้านะ หยาดน้ำตาไหลนองแก้ม เลี้ยวดูผู้มารดา หรือพรหมฟ้าผู้แก้ว โอ้เจ้าลูกหลานเอ้ย เฮา ถามสู่ขวัญไก่แก่ ว่านาคเอ้ยคำเอ้ย การเกิดเป็นมนุษย์นี้ โปรดว่ามันน้อยยากยิ่ง โปรดว่ามันยากยิ่ง เมื่อฟังแล้วเหงาหรือดี ถามว่าคุณพ่อแม่นี้ บ่มีสิ่งอันใดแสง ต่อให้เอ็งเอาโลกามาสังสรรค์ บ่มีธรรม ไผได้เอาตนเข้าบรรพชา โพธิสัตว์ ต่อพระคุณสองเกื้อตา พ่อกับแม่บังเกิดเกล้า แทนคุณเขาข้านำนมนะ พ่อกับแม่สิริกหม่อม จากนรกตกอาณาบาย บัดยามตายไว้หมด ได้เชิญบินขึ้นเทิงฟ้า ศาสนาพระคุณอันบ่มีเวอบ่มีวันสิสูญสิ้นดอกพ่อน้อย ปีที่เกิดแทบตัวลอย โอ้ คำสอนพุทธเจ้าโพดสูงค่า แม่นค่าแพงนะ จวนแจ้งมาเกือบฮุ่งเช้า ก่อนเข้าบวชเป็นสงฆ์สี อุปัชฌาย์เผยวาจี ว่าพ่อนาคมากันทั้งพี คันแม่มีมาพร้อม ทั้งสองทาง หรือสองฝ่าย ให้ตนแม่ถือผ้าไตร ส่วนพ่อนาคอุ้มบาตรไว้ ลูกชายก้มแม่นทอมกาย แม่ให้นั่งอยู่ข้างซ้าย แม่ให้นั่งอยู่ข้างซ้าย พ่อให้นั่งทางขวามือนะ เมื่อลูกนาคกราบลงเสร็จ แล้วกล่าวคำขอขมา แม่ยืนไตรจีวรผ้า ตั้งอกตั้งใจดี ๆ ส่วนบิดาของนาคนั้น ยอมปัดตัวมอบบาตรยืน มอบบาตรยืน ทีละวัดหน้าบ่ซื่น ย้อนว่ามีเพียงแม่คำ อีกทั้งซ้ำแม่นทุกข์เหลือดีนุ่ม เมื่อคุณแม่ยื่นบาตรให้ อีกไตรพรจีวรผืน กลืนน้ำตาลงคอ แล้วอังออแทบเป็นมัน น้อยน้ำตาไหลนองแก้ม แนมดูตนมารดา น้ำตาย้อยคันโดยดัง อุปัชฌาย์บอกกลับหลังหันหน้ามา อย่าซักษาทางกรรมพระประธานนะ ทีละวัดบ่อาจต้าน ถึงความโศกคันทนไหว ก้มลงไปบนตักแม่ตนแล้วหลั่งย้มมานาโยม แม่กะพลอยลงก้มลูบที่หลังลูกชาย น้ำตาย้อยกันไหลไหล บุญกุศลนำลูกหลานเอ้ย ลูกขอบวชเด้อแม่เจ้า กุศลใดให้สู่คน โอ้ย นอ โอ้ย สิ้นสำเนาลูกชายน้อย ก้อยสุนทรแถลงจาม ลาแม่เจ้าบวชเพียรพรำ ทำให้ตนผู้มารดาน้ำตาไหลหลั่งย้อย เอามือเฝ้าลูบหลังนั้น รวบเมื่อยังน้อยยังย้อย น้ำตาแม่ผู้มารดาเด้น้อ โอ้ย ทั้งโศกากะนิ่งยืนผูกคอตายวายเวียน เดือนเอ้ยน้องเอ้ย เดือนเอ้ยน้อ เดือนเพ็ญจาง ดวงใจแม่ผู้มารดา รับเอาผ้ากบาทสาคำ โอ้ย นานาโทษโทษสาหาลูกเมธบ้านแป้ว อภัยแล้วทุกสิ่งแนว อีกจังน้อยปุ่นลูกแก้ว สิเป็นพระผู้ทรงศีล ยินดีหลายทั้งมารดาเจ้าบวชเรียนในคราวนี้เนี่ย แห่งเต็มที่เสียใจยิ่ง แต่บิดาบ่ยังเพียงเท่านั้นแก้วแม่ โอ้ย อีกอันหนึ่งนั้นแม่เครื่องบวชเรียนในที่นี้ก็เป็นหนี้เพิ่นมานาน ตั้งใจเด้อ ตั้งใจเด้อนา กำพร้าผู้มีแม่เป็นคนเดียวคำเอ้ย โอ้ย เดินทำตามหนทางธรรมจงตั้งจิตตั้งใจละ ผ่องใสคงดีว่า เรื่องสิขาอาลาลาง เพียงจิตวาง สิถือไกลคำ โอ้ย เจ้านั้นอย่าเสียใจ ถ้าจะบวชอยู่ในตนของแม่นี่นา ยอมเหมิดเสียงว่าที่น้ำนำ บวชซะเด้อ บวชซะเด้อ ผู้กำพร้าที่คืนขาดวงก่อคำ เอ้ย ขออย่ามีโพยภัยสิ่งบ่ดีเข้ามาใกล้ บวชเข้าไปอย่ามัวคร้าน จงอดทนทุกเช้าค่ำ หนทางธรรมเส้นของเฮาก็คำเจ้าจงท่องเที่ยวนำ แม่นเจ้าคิดอยากเลี้ยว เจ้าก็อย่าได้เลี้ยว ก็เพียรพำสัญจรเด้อ ยึดคำสอนพระสัตถาพุทธองค์เปิ้นตรัสไว้ ถึงสิเป็นจั่งใดเจ้าว่า อย่าลืมเด้อ แผ่กุศลศีลธรรมไปนำเกื้อวิญญาณพร้อม ให้สมพอได้ตั้งตอง เอิ้นสังฆามก่อนหมดเมียง เนรลามเนรนะ อีพ่อคุณ ตือลาม อีพ่อคุณ หลังจากนาคกำพร้าและมารดาผู้เป็นม่ายโศกสันต่อการจบลง องค์ผู้เป็นอุปัชฌาย์พร้อมด้วยคณะสงฆ์ก็ได้ทำพิธีอุปสมบทให้แก่นาคลูกชาย ไม่นานเท่าไหร่ก็เป็นพระโดยสมบูรณ์ก็มี น กาลครั้งนั้น บัดนี้ไปพ้อกับเศรษฐีกี่ทีอีกเนาะ พี่น้อง เอานิมนต์ กันหน่อย บัดนี้จะได้กล่าวถึงท่านเศรษฐีกุณฑกะอีกครั้งหนึ่ง ตอนนี้ถึง 7 วันที่พระลูกชายแม่เสาวนีได้บวชเป็นพระ เราเป็นผู้สละเสียเงินให้ยืมตั้ง 1,000 รูปี เพราะมีความหมายว่าจะให้ธีรวัตรเลี้ยงวัวไปตราบนานเท่านาน แม่ใหญ่เอ้ย ข่อยทนเลี้ยงงัวมาแล้ว นับมือมืออยู่ปั๊บปั๊บปั๊บ 7 มื้อแล้วก็แล้ว ผ่าน 7 มื้อ 8 มื้อ 10 มื้อแล้วก็แล้ว 15 มื้อแล้วก็แล้ว แม่ใหญ่บาดนี้ ยังบ่ทันได้เห็นหน้าอยู่บาดนี้ อ้าว บ่แม่นมันสิโกงข่อยล่ะบ่ แม่ใหญ่บาดนี้ ข่อยละนั่งรอเดียวทนเลี้ยงงัวเลี้ยงควายจนว่าข่อยดำปี้ๆ อยู่เนี่ย ปาดติโธ่ ให้บวชแหม ข่อยบอกไว้แล้วว่าให้บวชบ่ให้เกิน 7 มื้อแหม แม่ใหญ่ ปาเข้าไปแล้ว 15 มื้อ ยังบ่ทันได้เห็นหน้าเห็นหนวดมันอยู่นี่ อย่าสามาเว้าเด้อนะ บ่ยืมจังได๋ เจ้าล่ะเป็นพยานให้ข่อยอยู่เดี๋ยวเนี่ย ไปเบิ่งมันเบิ่งกันน่ะ อยู่ซ้ำตายมันซ้ำบ่บุนี่ พากันไปทางใดบุนี่ ไปหาแม่มันกันน่ะ แม่เสาวนี แม่นหยังมาเฮ้อมาเฮอยู่ในคักปานนั้นแท้ ออกมานี่เบิ่งดู โอ้ย เสียงหมาตัวใดเนาะ มาเห่ามาหอน นั่น แต่เช้าแต่ แม่ใหญ่บาดนี่ เสียงหมาเด้บาดนี่ จังได๋จังว่าเสียงหมาบาดนี่ ออกมาเบิ่งดูนี่ว่าผู้ใดมานี่ จะมาคือเพิ่นนั่นแท้เนาะบาดนี่ ดีบ่ดีบ่ผู้ขา อันแม่นเพิ่นนั่นบ่ ก็แม่นนั่นแหล้ว เอามาตายหยังแต่เช้า เดี๋ยวบ่ซะแตกเข้าซะก่อนแตก ห้วย กินแล้ว แนวมาหน้าเข่งแท้ บ่แม่นกองเพล เอาบ่เข่งจังได๋ คนยากเลี้ยงงัวแหม เลี้ยงงัวอยู่นี่จนว่า 10 มื้อ 20 มื้อแล้วนี่นะ ลูกเจ้าไปไสนั่น ยืนอยู่หยัง ยืนอยู่บันไดเพิ่นเลยขึ้นมา ว่าจังได๋ บ่ฮู้จักกัน บ่ฮู้จักจังได๋ฮะเนี่ย อันสิมาหยังก็อันเธอ ป๊าด แม่ใหญ่ โอ้ มาบ่ค่อยเหลือใจแท้ มาหยังเธอปะนะ มาบ่ทายแต่บาดนี้ เจ้าจังได๋จะสิมาว่าจังซั่นแม่เสาวนี เอาก็ว่าจังซี่แหละ ก็เนี่ยก็เฮียนทางนี้ ผู้นั้นก็มาแต่ทางพุ้น ก็เฮียนไผเฮียนมันแล้ว เอา จะสะเว้าจังซั่น ทางนี้มาหาทางนี้ก็เพราะหยังล่ะ เพราะทางนี้ให้ทางนั้นยืมเงิน ฮะ เอา แม่นยืมมื้อเหิง ทางนี้ให้ทางนั้นยืมเงิน อ้าว แม่นยืมมื้อเหิงบัดเนี่ย ถามเบิ่งเป็นหยังนั่นน่ะ เอาแม่ใหญ่ แม่นข่อยได้ยืมเงินเพิ่นนี่บ่ นั่น ยังว่าแล้วบาดเนี่ย สักขีพยานหลายเด้อ อย่าสามาเว้าแท้ฮะนี่ นั่ง บาดนี้สิโกงทั้งผู้ฟังบาดเนี่ย โอ้ย ยืมจังได๋ ยืมมื้อเหิงเด้อเนี่ย เจ้าก็บอกว่าให้ข่อยยืมเงินบวชลูกชายแหน่ คันข่อยบ่ได้เอาเงินไปบวชลูกชายเจ้า ข่อยสิบ่ให้ลูกชายเจ้าไปเลี้ยงงัวให้ เอ้า แม่นจังซั่นติ แม่น เอ้า เบิ่งดูบาดนี้บ่ได้ให้พะนะ นั่น นั่น อันเจ้าว่าได้ครบจักมื้อก็ว่าจังสิมาถาม ข่อยบอกว่าให้บวชบ่ให้เกิน 7 มื้อ เดี๋ยวนี้ 15 มื้อแล้ว ลูกชายเจ้าอยู่ไส ว่าจังว่าแท้แม่ออก จำได้ว่าเดี๋ยวนี้พอ 15 มื้อไปเด้อนะ นั่น คันมื้อใดเลขออกมันจังแม่น อย่าสามาเว้าเถาะแม่เจ้าว่านี่ เจ้าอย่าสามาเว้าเลยล่ะ อยู่นี่โกงข่อยเด้นี่เจ้าเนี่ย เอาโกงจังได๋ อันนี้เว้าอยู่นี่หมู่เจ้าบ่เซาข้างข่อยจักคนติเนี่ย ป๊าด ที่ตัวอีแม่เงินเป็นแสน ข่อยให้ไปบวชจัดการจัดงานมายืมข่อย อ้าว จังว่า แท้ เงินบ่มีสแตก เงินเข้าก็บ่มีสแตก มายืมข่อย อ้าว ข่อยเอาให้ไปบวชแล้ว เป็นหยังจังสิบ่เอาตามข่อยบัด อ้าว เอาไว้แล้วนี่นะ อย่าปากเด้อแม่ใหญ่ ข่อยจะพาโกงมัน แต่เก่านั่นยืมได้ซ้ำขอได้เด้อเพิ่นว่า โอ้ย อย่าสามาเว้าปานนั้นเด้อแม่เสาวนี ข่อยบ่ยอม หือ บ่ยอม เอ๊ะ จังได๋ เจ้า ลูกชายเจ้าอยู่ไส อันลูกผู้ข้านั่น ผู้ข้าไปวัดมื้อวานนี่ เพิ่นว่าสิขอพรรษาแล้วจังสิจักสิกมาเลี้ยงแม่ โอ้ย แต่เจ้าผู้ฮู้จงใจตั้งต่อ บุญจงใจตั้งต่อ เอาบุญอีกแล้ว ไม่ใช่บุญอีกแล้ว พรรษาจังได๋เดี๋ยวนี้ข่อยสิตายตั้ง 15 มื้อ ข่อยก็ตายบ่แห้งแล้วเนี่ย เอ้า มาพาข่อยออกไปหาพระ สิไปอีหลีติเดี๋ยวนี้ บ่ไป มาพาข่อยออกไปเดี๋ยวนี้ อ้าว เอาจังซี่นะพ่อเอ้ย ข่อยสิขออาสาเลี้ยงงัวฝูงแทนผู้พระลูก แม้นสิทุกข์เดือดร้อนตนไข้ ข่อยก็สิยอมเอาผู้ข้าไปเลี้ยงงัวแทนซะ บ่ หือ บ่ ข่อยบ่เอาแม่ญิงเลี้ยง ตระกูลข่อยมีแต่ผู้ชาย จังว่า อันนั่งของหม้อใช่แม่อยู่สิไปเลี้ยง ข่อยก็ยังบ่ให้ไป เอาไปก็แล่นบ่ทันงัวเนี่ย ข่อยบ่เอา ข่อยบ่เอาเลี้ยง บ่เอาเจ้า ข่อยบ่เอา เอาจังซี่ เอาจังได๋อีก เพื่อว่ากันใกล้ชิดกันอยู่ในตระกูลเดียวกัน เฮียนเดียวกัน งัวก็เป็นงัวทางนี้กับทางนั้นก็สิไปเลี้ยงได้ เอาจังซี่ เอาผู้ข้าไปเป็นเมียบุญธรรมซะไป เว้าง่ายๆ โอ้ย บ่แม่นเจ้าละเมอติ เมียบุญธรรมทางใดมีเดี๋ยวนี้ เขามีแต่ลูกบุญธรรม โอ้ย บ่มีจังได๋ เพิ่นน่ะถามแม่ใหญ่นะ เพิ่นแม่งบ้านสร้างแจ้งมีหมดนั่น เจ้าอย่าสามารถเว้าอยู่นี่ เมียบุญธรรม บุญธรรมมาแต่ทางใด เอา มันก็ธรรม ธรรมคือกันนะตัวเนาะ เขาเอิ้นแต่ลูกบุญธรรม ลูกบุญธรรม ว่าอย่าสามารถเว้าเด้อนี่ก็ได้ เขาเห็นโกงเงินข่อยอยู่เนี่ย เอา ไทเดียวกัน มื้อนี้จะพาโกงเศรษฐีมื้อน่ะ บ่ใส่หัวมันละ บ่ให้จังได๋มาโกงเงินข่อยอยู่เนี่ย มาพาข่อยออกไป เอา คันข่อยพาเจ้าออกไปแล้วนั่น เจ้าอย่าถ้าไปด่าพระด่าเจ้าเด้อ บ่รับประกัน อย่าไปด่าเพิ่น แต่ว่าสูนปานนี่ ข่อยย้านเจ้าเป็นบาปเป็นกรรม แท้ บ่ต้องห่วงดอก บ่มีบาปมีกรรมดอก ข่อยบ่ย้านจักเม็ด ภาษาบาป ภาษากรรม โอ้ย เอา กันจังซั่นย่างนำข้างๆ ไป ข่อยมา ย่างเร็วๆ บ่ย่างเร็วๆ ข่อยสิถีบบ่จักบาดเด้อนี่ เอา ย่างห่างข่อยเด้อ อย่ามาใกล้ ถีบเดี๋ยวนี้ล่ะ คันบ่ย่างเร็วเดี๋ยวนี้ถีบ สูน พระกับพ่อพระ นี่นาม เมื่อนั้นมารดาไทผู้หมายจิตหมายใจมาทีบม้างผีมูล หวังพึ่งพิงผลกองบุญจากลูกชายผู้บวชสร้างพาไปยังทิพย์วิมานนาม เดี๋ยวนี้นั้นซ้ำว่าแก้วคาลานเกิดแตกหันเป็นรอยแหงนาม หัวใจเมฆละทมมองส่องบ่เห็นทางแก้นาม กราบอื่นเพลูกชายน้อย บวชเป็นสงฆ์เอ้ยน้อง โอ้ย พระทอกะใจเนียม ย้อนต้นทานเศรษฐี เพิ่นนั้นเป็นผู้ให้กะยืมเบี้ยบาทเงินนำ สมควรก้อยก้าวอื่นเอาของเพิ่นมาเป็นทุน เพื่อแสวงกำไรบุญจังสิเป็นอยู่เดี๋ยวนี้ สิทำที่เป็นบ่ฮู้กะย้านบุญแปวแมง จำแต่งอ้างด้วยแห่งคิว เดี๋ยวสิเกิดบาปอ้ายหมู่สาลีนั้นลวงลมนะ ถือเป็นการหลอกต้มบ่มันเที่ยงในของจริง อินและผมบ่สรรเสริญที่ประดาบ่ย่อย่องนำ โอ้ยดีน้อม โอ้ยดีอ้อ ทองคำก้อนราคาล้านแสนปอนด์ ผู้ลูกแก้วของตนเมีย สั่งมามี ตั้งแต่บาปมาแล่นเข็นนำ ตั้งแต่เวรมาแล้วต้องแต่นอเท้า หมดแล้ว มานั่งฟังเสยบัดนี้แม่ นะ อีพ่อคุณ เงินตั้งแสนเว้ย สิมาให้กูเลี้ยงงัวเลี้ยงควายจั่งใด เทิงแม่เทิงลูกบ่รอด อ๋อ เฒ่าปานนี้ยังบ่ได้ซื้ออยู่ นะ อ้าว ฟังว่าดวงลูกนั้นกุล สำหรับตนแม่นี่ว่าอยากต่อยยาวเหลือนะ เพื่อว่าพอมีทางให้ฮุ่งเฮืองเลี้ยงก้าว ปั่นให้ดินเป็นดาว เอาให้เข้าคือฝ่าย เดินตำลายพุทธพองเงียม ศาสนาพระองค์นอนสิได้ยืนอยู่ยังกระถึงเท่ากระทั่งนั้น พอว่าแล้วจึงเรียกก้อยก้าวต้านจาต่อท่านเศรษฐีหลวงนำ ที่พอทวงยังสัญญานับว่าตรงตามจุดวันที่หมายหรือเป้า แต่ว่าขอกุณาเจ้า แต่ว่าขอกุณาเจ้าจงเอ่ยเอ่ยด้านปันพร ข่อยบ่แม่นนักบุญเด้อ เจ้าจะสมาว่าเด้อ ได้ยินบ่ บ่ ปัดพรไปก่อน เถาะ ข่อยบ่แม่นนักบุญปานนั้น โอ้ย เอ้ย ป้าไม่อยู่ไปก่อน จักพรรษาหนึ่งบาง จักพรรษาหนึ่งบาง พอได้สร้างส่วนพลา มันสิอยู่บ่หยังโดนกัน โอ้ย เนาะ เดี๋ยว พ่อผู้ตายไปพุ้นนา สิได้อุ่นกระใจสุขนา แล้วมีความทุกข์ไปแล้วเบาบางกะผ่อนเบาจากความนอน โปรดเมตตากรุณาทอน อย่าจองกรรมจองเวร อย่าเข็นให้น้ำไหล น้ำสั่งแสงพวมเข้าใส่ยายน้องเล็กคุณบุญสิได้มากเหลือนำนะ ด้วยพระคุณที่ก่อเกิดพระอยู่จำพรรษา ศาสิมานาโคติฮุ่งเฮืองดังเพ็ญจาม อย่าได้ควรพื้นเรื่องผาของสงฆ์สีมองบวน โปรดสงสารฤดูตน พระผู้ลูกกำพร้ามารดาไม้ พ่อบ่มีงาน พ่อบ่มี นี่ล่ะย่าพ่อเศรษฐีเอ้ย คันไปฮอดนี่ อย่าจะกวนพระกวนเจ้า อย่าจะไปบอกพระสิกขาลาเพศเอ้ย ข้อยย้านเจ้าเป็นบาปเป็นกรรม ย้านเจ้าเป็นปากเบี้ยว ได้ทางละท่านพ่อเศรษฐี เจ้าอย่าซ้ำมาเว้าอยู่นี่ มาพาข้อยไป ไป อย่าลำได้ ไป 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 อัน ย่างเร็วๆ ย่าพ่อ ฮอดไปน่ะ ฮอดแล้ว ไสล่ะกุฏิ อัน จะอ่านเบิ่งป้ายเบิ่ง ป้ายไส เดี๋ยวเข้าไปในวัดคือจังงัว คือจังเหลียง เออเฮ้อ เต็มอยู่ ป้ายว่าเขียนว่าจังใด ไส นั่น งัวผู้ใด บ่แม่นงัวข่อยติ ไปบอกมันบ่อยากสึก อันย่าพ่อเศรษฐี แม่นหยัง อันเจ้าบ่สนใจอยู่นี่มันงัวหมาตัวใด เอาก็งัว มันบ่อยากสึก เอาแม่นมาเขาในวัดนี่ล่ะ เอา บ่อ่านเบิ่งป้ายก่อน ป้ายนั้นเขาก็อ่านอยู่เด้อ ข้อยก็อ่านอยู่เด้อ อ่านว่าจังใด หามวัวหามควายเข้าวัดว่าซั่น โอ้ ย ข่อยบ่ได้หาม ข่อยไล่เขาเลยนั่น ไม่ อันมอม มอม ว่าจังใดแม่ โยมแม่มาตัวนี่ เขียนป้าย เฮ็ดจังใดเขียนป้าย คือ ก็ว่าหามวัวหามควายเข้าวัดเนาะ ห้ามวัวห้ามควายเข้าวัด เว้ย ห้ามติเด้อนี่ ห้าม ห้ามอยู่ไส เจ้าก็เบิ่งได้เป็นหยังห้ามเด้อ ไม้โทเด้ เอา อันมอม หมาตัวใดไปลบไม้โทออก ก็สิบ่แม่นผู้เว้าผู้จ่มได้หลายบ่ โยมแม่ เรามาด่าเรื่อย ตัวด่าพระด่าเจ้า ผู้ใดบอกว่าอยากสึกเว้ย ลบไม้โทออกมันก็เป็น งัวข่อยนี่ล่ะ นั่น มันผิดผู้ใด ไสน่ะพระอยู่ไสน่ะ ว่าจังไหนพระ พระ พระ เอา ย่าพ่อ โยมย่าพ่อเศรษฐีตัว อยู่ดีมีแฮงบ่ อย่าสามารถเว้าอยู่นี่ มานั่งเฮ็ดหัวโลดหมวกโขกอยู่นี่เด้อ เอา เว้านำพระดีๆ เด้อ บ่เว้าดีหัวตับมันละมื้อเนี่ย โยมพ่อเศรษฐีมี อันว่าจังไหนพระเอ้ยพระ มีเรื่องหยัง พระสิซื้อเลือกไหม สัญญาหมายมาฮอด ยับห่างๆ ลูกหลาน เฮ้ย ว่าสิสึกหรือบ่สึก โยมย่าพ่อเศรษฐีฟังก่อน ฟังหยัง อาตมาเว้ากับโยมแม่แล้ว ว่าอาตมาขออยู่ไปอีกจักพรรษา ย่าพ่อเศรษฐีสิยอมบ่ อยู่ไปตายยังโดนแท้ เอา ก็กำลังบำเพ็ญเพียร กำลังเรียนนัก สิพรรษาจังได โยมว่าจังได ว่าให้อยู่ 7 มื้อ กำลังเรียนนักธรรมตรีอยู่ สอบทันได้อยู่ ย่าพ่อเศรษฐีสิให้อยู่ต่อบ่ โยมแม่เว้ากับเพิ่นดู เพิ่นว่า 7 มื้อนะ 7 มื้อนี่มันก็ ทิศ อยู่ตายยังบ่โดนพรรษาพรรษา เสาร์อาทิตย์นี่มัน 7 มื้ออยู่คู่ยามเด้ลูกหลาน ข่อยให้เงินหมู่เจ้ามาเด้นี่ เดี๋ยว ให้เงินมาบวช ก็ฮู้อยู่ดอกว่าให้ ให้ยืม ถามมึงไปหยังน่ะ นั่นของเรา เจ้าสามารถได้ยืมจังไดโดเนี่ย นั่น สักขีพยานเต็มมึงตึงอยู่ ให้ยืมมาบวช ข่อยว่าจังได ข่อยว่าให้อยู่แค่ 7 มื้อ อันว่าแบบนี้สิมาอยู่พรรษาจังได มันก็โกงกันต้น ๆ อย่าซี้หน้าพระหน้าเจ้า เอาเพชรจะมาจะซี้เดี๋ยวค้อนนี่แหละสินำดูเดี๋ยวนี้ อย่ามาเจงกว่าพระ เพิ่นว่ามันบาปเด้ย่าพ่อเศรษฐี พระกับพระเมาบ่หมอตัวนี้ ตกหม้อนรก อันแม่ออกทั้งโรงครัวเพิ่นน่ะ เสียงมีดเสียงไม้คานดีๆ เด้อเลย อันสิสึกหรือบ่สึก โอ้ย อาตมาขออยู่ไปจัก 1 พรรษา สิสึกไปดอกย่าพ่อเศรษฐี คันบ่สึกบ่เป็นหยัง ข่อยสิบอก หุ้มผ้าเหลืองไปเลี้ยงงัวให้ข่อย เอ้า มันก็อาบัติซั่น ตั๊ว บ่มีอาบัติอาเบือ ข่อยบ่เกี่ยวทั้งสิ้น คำว่าบวชพระแล้วก็คือตัดเด้ย่าพ่อเศรษฐี ตัดหยัง ตัดทุกสิ่งทุกอย่าง ตั้งใจบำเพ็ญเพียร สวดมนต์ภาวนาอยู่ในวัดในวาเท่านั้น คันจะว่าไปบวช ไปบวชแล้ว ไปเลี้ยงงัวให้ข่อยบ่ได้ก็บอกอุปัชฌาย์ไปเลี้ยงนำ โอ้ย อุปัชฌาย์ ถ้าบ่ซั่นก็สึกเดี๋ยวนี้ อุปัชฌาย์เพิ่นแฮ่งฮ้ายเด้ ตำบล สึกไหม สิสึกหรือบ่สึก อย่าไปเว้าหาเพิ่นเด้อ ได้ยินด่าทางโทรศัพท์เด้ เฮ้ นะ นะ นวกะภิกษุน้อย หรือสงฆ์สี่ผู้บวชใหม่ พวมเรียนท่องพระวินัย กฎระเบียบแบบเบื้อง ให้จักฮู้แม่นหอม ทาง ยินคำจาเอ่ยอ้างของยาพ่อยงเศรษฐี ผู้มีน้ำกุณฑกา มาไล่เลี้ยงกันยังเบียง หมายเรือพระธรรมเจ้านั้น จบลงอยู่กลางอ่าว เอาให้พรผืนขาวนั้นดำหมองแปดเปื้อน เปลี่ยนงูโค้งเข้าใส่ยุงนะ เสียดายดี โอ้โห เสียดายดี กินอ่วม น้ำคุณจมว่าของเสียน ยอมทวินขันยอยกขึ้นใส่เสียนประเหียนเก่า หวังเป็นดาวอยู่เพ้นจาสาธุชนทั้งหลายได้ยินย่องปนมยืน บ่อยากอวยกลับคืน ฆราวาสแปดแป๋ว ตัณหาไม่ขี้กระใจนะ อ้าว ตกกระเทินว่าได้ปั๊มต้นไม้ แม่นควรห้อยสิเพี้ยนฝน หวังถวายตนหรือชีวิตตลอด พุทธโคแก้ว พาดมีแนวมาขวาง ขวางตันทาง มักขาทองที่เดินย่องกันอินไต บ่ต้องคิดมอบกายใจ แก่หลักพุทธศาสตร์ด้วย มาสวยแท้เฮ็ดจังใด เป็นหนี้คนก็ฮู้จักนะแม่ กันความโศกไว้บ่ได้ ตายโลด ย้อนมีดในสับสน ยับไปเลาะนั่นเนาะ แม่นเป็นเพียงปุถุชน อ๋อ นี่ก็ยับไปคนละมุม บ่แม่นอรหันตาพวกหมู่ขี้ดอกศพไทยนะ คิดไปคะนิงพอ โยมบิดาเอ่ยน้อง ผู้หมอเมียนจีบปน ยังบ่ได้กองกุศลเต็มเม็ดหน่วยดังตั้งไว้ มาสวยแท้ดังที่สิมนะ โยมย่าพ่อเศรษฐีเอ้ย อย่าสมาเว้าอยู่นี่ ผู้ข้าว่าอาตมานี่ขออยู่อีก 1 พรรษา อย่าสมาเว้าอยู่นี่ ให้กลับไปซะ ไปเลี้ยงงัวหาผู้อื่นก็ได้เด้อ เอาผ้าเหลืองออกอยู่นี่ พาโยมแม่ โยมแม่เว้ากับเพิ่นแหน่ อาตมาบ่สึกดอก โยมย่าพ่อเศรษฐีเอ้ย ครับ สำหรับอาตมานี่ ฮู้คำนัดดอกคำผาด ก่อนสิมานวัด บวชเป็นทรงองค์พระ โยมพ่อเศรษฐียอมให้ยืมเงินตา เครื่องอัฐ ถ้าจังมีใช้ นั่น แล้วมีการสัญญาไว้ บวช 7 วันแล้วให้เต้า เดี๋ยวนี้นั่นฮีตคองสงฆ์ ยังบ่ทันได้แจ้งข่าว ขออยู่ไปจักชั่วครู่ พอได้ฮู้ ตอนพระธรรมนั่นละนำนะ โยมพ่อเศรษฐีเอ้ย โอ้ย น้อง เอาจังซั่นล่ะเนี่ยพ่อเศรษฐี อาตมาว่าอยากบวชอีกจักพรรษา พ่อได้ปฏิบัติธรรม สวดมนต์ไปกับแม่ออกบ้านสังแสงก่อนเถาะ อย่าตายโลด เอามาเว้าจังซั่น มันจะมาเว้าเรื่องปฏิบัติธรรมเพิ่มหยัง เว้าดีๆ งัวข่อยนั่นน่ะ ผู้ใดสิไปเลี้ยง เว้านำพระนำเจ้า เว้าดีๆ ข่อยบ่เอา บอกแล้วตัวว่าอายุ 7 มื้อ พ่อใหญ่ เว้าแบบนี้มันก็โกงกันทั้งตัว บ่ได้โกงดอก โกงทั้งแม่ทั้งลูกเด้อนี่ อาตมาก็ฮู้อยู่ว่าคันโยมพ่อเศรษฐีบ่ให้ยืมเงิน บ่ได้โกง แต่ว่าบ่ทันได้ใช้ ฮู้อยู่เด้นะ จำได้อยู่ สิสึกคือบ่สึก บ่สึกดอก ยาพ่อเศรษฐี พากันกลับไปซะ อาตมาสิบำเพ็ญสร้าง ไม่มาซัวหน้าผากพระเจ้าบาทนี่นะ เห็นไหม เอาเสียงดีๆ เด้อ แม่ออกไปทางขวาพุ้นน่ะ พระกับพระ หมอหมอ เอา โกงทั้งแม่ทั้งลูก ด่าพระด่าเจ้ามันบาป มันบ่บาปหรอก แต่ถ้าเราเอา ปากสิเบี้ยวดิ ตายอยู่นี่ละ นั่งเอ็ดเปรตอยู่นี่ สาธุ อายุ ตายอยู่เนี่ย อายุวัณโณเด้อ เดินทางปลอดภัยเด้อ ยาพ่อเศรษฐี ว่า หมอนี่ อันหมอไปอวยพรให้ปอดมาหยังกันให้เที่ยงปานนั้นล่ะ แปลงบ่แม่ค้านสัวบ่ลงบันไดโดด ไปอวยพรให้มันกระโดดกระโดด เผากุฏิถิ่มอยู่ดิ นี่ล่ะหมอมธีรวัตรเอ้ย ว่าจังใดโยมแม่ คือว่าจังซี่ดอก อันคัน 7 วันกายมาท่านเศรษฐีมาทวงสัญญาเข้า แม่ไปขอเลี้ยงงัวแทนเจ้า เพิ่นก็บ่เอาหูใจเด้อล่ะลูกหลา นี่ล่ะหมอมธีรวัตรเอ้ย แม่นเหมิดหน้าก็ตามถอน อย่าห่วงแม่มารดา ว่าแต่เพียงอดสาบ่ลื่นข้องศีลซอย โยมแม่ก็ดีอกดีใจ คันจั่งซั้นก็โยมแม่ก็สิขอลากลับบ้านคือกันล่ะ อันหมอมเอ้ย มื้ออื่นพุ้นล่ะแม่จั่งสิมาใหม่ สาธุ อายุวัณโณสุขังพลังเด้อ บาดนี้ย้อนกล่าวไป ผ่านไปในชั่วโมงนั้น บ่ทันได้โดนก็เลยค่ำ คันค่ำมาแล้วก็เลยมืด พอมืดไปแล้ว เดิกมาพอสมควร เสียงหมาเห่าแซวแซว คุ้มเหนือคุ้มใต้ คุ้มใกล้คุ้มกลาง สิไปหาลูกชายเพิ่นกันบาด อันหมอม ได้ยินข่าวบ่มื้อคืน ว่าจั่งใดโยมแม่ เสียงหมาเห่าจนจน เสียงหูหน่อย แม่ได้ยินเขาว่าเศรษฐีบ่สำบาย ว่าซั่น ว่า เศรษฐีบ่ เศรษฐีอันกุณฑกะนั้นบ่สำบาย บ่ ว่าเด้ ว่าปากกะเบี้ยว มือกะงอ ปากกะเบี้ยว มือกะงอ ขากะงอ ว่าซั่นว่า มันแม่นผู้เดียวกันกับอันไวยาวัจกรไปอยู่บ่เดี๋ยวนี้บ่ล่ะโยมแม่ เดี๋ยวนี้ไวยาวัจกรไปงานเด้ ว่าบ้านผู้ใดบ่ได้ยินข่าวบ่ดีว่าซั่น มูลนิธิมาบ้านเพิ่น โอ้ย จั่งว่าแท้ บ่แม่นบ้านเศรษฐี อันนี้ก็ย้านอายัมมาทันตา ย้านเป็นบาปเป็นกรรมคือกันนะ มื้อวานนี่เห็นมาด่าหมอม นั่น ด่าคักๆ แล้วมื้อนี้ก็นอนไปมื้อคืน เสียงหมาเห่าจนจน เขาซามาว่า บัดนี้แม่ ว่าจั่งใดโยมแม่ นั่น แม่ดี แม่ดีอกดีใจ บัดนี้หนี้สินก็สิลุยกัน บัดนี้คันเศรษฐีตาย แม่นอยู่โยมแม่ สิบ่ได้เป็นหนี้เป็นสินเด้อบัดนี้ สาธุ ให้มันตายอีหลีแน่แม่ โอ้ย นั่นมาแล้ว มาแล้ว เห็นบ่โยมแม่ มาแล้ว เห็นบ่ เอา เสียงอีหยังเนาะบัดนี้ เสียงช้างหรือเสียงช้างหรือเสียงหมาเนาะบัดนี้ โอ้ย เอา แม่ใหญ่เอ้ย บ้านเมือง อันหมอม มาซอยข่อยแน่บ้านเมือง หมอม หมอม เอ้ย ว่าจั่งใดโยมแม่ บ่แม่นหมาบักเตี้ยหิวข้าว คือเสียงคางอยู่รอบบันได บักเตี้ยมันนอนอยู่ข้างโยม อยู่เนี่ยข้างลูกนี่ตั๊วโยมแม่บักเตี้ย แม่เอ้ย พี่น้องอยู่ใกล้ๆ มาซอย อ๋อ มันบ่แม่น ผีบ้า ผีบ้า เอ้า คือย่าพ่อเศรษฐีเด้ล่ะแม่ ย่าพ่อเศรษฐี มาจั่งใด เดี๋ยวเบิ่งหน้าก็สิคือๆ อยู่บัดเนี่ย ย่าพ่อเศรษฐีตั๊วนั้นโยมแม่ นี่ล่ะย่าพ่อเศรษฐีกุณฑกะ พระ แม่นเป็นอีหยังเดี๋ยวเนี่ย แม่นเจ้าอีหลีบ่เดี๋ยวเนี่ย โอ้ย ก็พระนี่ล่ะ โยมเศรษฐีนี่ล่ะ มันบ่แม่นเศรษฐีแล้ว เป็นอีหยัง เศษคน เอาเจ้าจะถัดทันไหน เศษคน เอามือเจ้างออีหลีติเดี๋ยวเนี่ย โอ้ย เอาปากเจ้าคือยังไปอยู่คุ้งหู มันไปคนละทางแล้ว ตายห่าเอ้ย บัดมื้อวานก็จะคือจั่งเป็นฮูปโก้ฮูปงาม เหมือนมื้อนี้ อยู่กันพร้อมหน้าพร้อมตา แม่สวนี จั่งว่าแท้เนาะบาด หม่อมธีรวัตรเอ้ย เป็นจั่งใด พ่อนี่เหมิดสูญเสี้ยง บ่มีเหลือหยังข้างไทซะแล้ว เอาจั่งว่าแท้หม่อม เป็นเศรษฐีอีกบ่ได้ เป็นเพียงแค่เศษคน ข้าทาสก็หนีหาย งัวควายก็เกิดตาย เออ ไฟก็ไหม้คฤหาสน์ เอาจั่งว่าแท้เนาะบัดเนี่ย เมียก็บังอาจเอาผัวใหม่ โอ้ย อย่าจะไปอ่อนซ้อนมันก่อน อ้วนปานโอ่งจั่งซั่นนะ เงินคำที่ฝังไว้ก็จื่อหม่องบ่ได้ ขากะเจ ปากกะเบี้ยวเลยอีแม่เอ้ย ตาเจ้าเห็นฮุ่งบ่เห็นน่ะ มาซอยข่อยตะแม่พี่น้อง มาซอยข่อยตะแม่ โอ้ย จังหวะเจ้าบัดนี้ ตากะฟางติดแล้วเนี่ย เฮ็ดแล้วหลาบแล้ว จัง แม่นหลาบจริงมีจริงอีหลีล่ะ คือจังพระว่านั่นล่ะ จังหวะเจ้าเนาะ หม่อม หม่อมธีรวัฒน์เอ้ย โอ้ย โยมพ่อเศรษฐีเอ้ย อาตมานี่บ่ได้ใส่โทษ โกรธเคืองยาพ่อดอก กรรมติดตัวโยมพ่อมาตั้งแต่ปางกี้พุ้นมั้ง ยกโทษให้แน่ทอน พระเอ้ยพระ รู้แล้วล่ะว่าบาปจริงมีจริงอีหลี ยกบ่แม่ย่าตื่น ยกบ่ ยกโทษให้บ่นี่ โอ้ย อย่าว่าจังซั่น จะว่ายกโทษให้ข่อยจังได๋ดูนี่ หมู่ยายว่าบ่ให้ยกโทษให้ ปานให้ปาก โอ้ย อย่าไปฟัง ให้ปากเบี้ยวหนักกว่าเก่าพะนะว่า อย่าไปฟังเทวดาเพิ่นนั่งอยู่หั่น อันฟังหมาตัวนี้ ฟังหมาตัวเดียว ฟังหมาตัวเดียว ฟังหมาตัวนี้ ยกโทษให้แน่ทอน แม่สาวนี่ เอา คันแม่นยกโทษให้ นาน้อยสิส่งคืน ข่อยบ่เอาอีหยังดอก ยกโทษให้ข่อย อย่าทำมาหวานปาก บัดปากเบี้ยวมาแล้ว จังสิมายกโทษ จังสิมาคืนนาหนอกนาน้อย บัดตะกี้นะ ข่อยขอเป็นเมียบุญธรรม เจ้าคือบ่ปากเท่าห่า โอ้ย ก็ตะกี้เนาะ ยกโทษให้แน่ แม่สาวนี่ก็คือกัน หม่อมก็คือกัน เช็ดแล้วหลาบแล้ว สาธุ เดี๋ยวนี้ฟัง เดี๋ยวนี้เนี่ย ข่อยตัดสินใจว่าสิบวชชีซะแล้วบัดนี้ บวชชี เออ มาเว้าจังซั่น นาน้อยนั่นก็ ข่อยก็ยกให้เจ้าเลย ข่อยบ่ห่วงเอาดอกนาน้อย ไปหางไปมีไปเผาเจ้าถ้าเฒ่าห่า โอ้ย อย่าจะว่าจังซั่นตัวแม่สาวนี่ ยกโทษให้เนี่ย ยกโทษเนี่ย อย่าจะเว้าบาปเบียดเบียนผู้ข้าเถาะ ตอนนี้ขอเอ่ยต้าน มองมีดบานนี่ควรเพียม มองซัวเสของคนเมา มองเข้าก่อนของคนดอน มองทำท่านเจอเหลี่ยมอ่อน งูจงอางเกยน้อง โอ้ย ปลุงออกไม่พยายาม มองตัวได้สร้างเต้น โอ้ย ตัวนั้นก็สร้างตาย นาม พอให้คนทั้งค่ายได้ฮู้ค่ายของความมี พอกวีผู้เขียนบทได้แต่งลงเพื่อประสงค์สอนเนียมนาม อันใดเนียม อันใดโอม อันใดต้มละดินแจน คนที่เตี้ยวพ่อแม่นบักประสบแต่เคราะห์ร้ายกาย เศร้าอยู่บ่เศร้าวัน โดยเฉพาะสงฆ์เจ้าใหญ่เพิ่นมีลาคี เพิ่นว่าชั่วจังชีดีจังพระ เพิ่นว่ามาแต่ใดแล้ว เบียดเบียนสงฆ์สิแมงแป้วแล้ว สิยมฟาดสิแรง เพิ่นทำชั่วลงแดงเจ็บไป เพิ่นดอกหน้าอย่าไหม้ถ้าดอกยำยีนาม ไหลวาระโอกาสนี้ฟังชี้แจงของมารดาเนินนาน ที่คนจาสาวัตนี้ ผู้ลูกชายเป็นพระเศรษฐีตาได้มาเว้า ขอขมาปาก ยกโทษให้แน่ทอน ที่เกินล่วงเกินเลย หาหนทางเหยียบย่ำถืกกรรมต้องจ้องใจเว้นนะ ยกโทษให้แน่ หากสิจากเก่าเดียว ยกโทษพรอโหสินะ บ่เห็นมีอันใดเลย บ่เห็นมีอันใดเลย ที่เขาทำนอเลวร้าย คนเมายศมักลืมตาย อีกเมากายมักลืมทอม เมาสมบัติเงินทอง โอ้ย มักอวดอ้างข่มผู้อื่น มัดจนมาจั่งค่อยตื่น แต่ก่อนหลับบ่หูยนอนกวนบ่เข็นนำ ว่าแล้วจึงกล่าวนินจาต่อต้านผู้พวมอาภัพ นับว่ามีพระคุณหลายอย่าง อาหารมานั้นตื่น ว่าจั่งใดน้อ ฉันบ่ถือได้ว่าธรรมดาสบายสาม ว่าจั่งใด และขอแผ่เมตตา ก่อนบวชสีในเที่ยนี้ ขอให้ท่านจงเจริญ จงเจริญ โอ้ย โอ้ย น้อง นี่ล่ะยาพ่อเศรษฐีเอ้ย ว่าจั่งใด อันเฮาทั้งสองกรรมไม่มีโทษอันใดกัน ขออโหสิกรรม ยกโทษให้ละล่ะยาพ่อเศรษฐีเอ้ย จับแต่มื้อนี้ต่อไปบ่จะเป็นกรรมเป็นเวรต่อกันเด้อ บัดนี้ผู้ข้าก็สิบวชชีซะดอก สาธุ สาธุ เอามาเป็นตาตายเถอะ สาธุ คันบวชชีไปแล้ว ให้ชีเห็นสอดสู่อย่างแน่เด้อ คิดฮอดบ่าวพ่อฮ้างทางพี้ก่อนแน่เด้อ โอ้ย เอาปิ๊บปาก โอ้ย ตาย บ่แม่นข่อยเจ้า ปากเบี้ยวเดี๋ยวจะมาเว้าเกี่ยวกันจั่งใดเนี่ย มันหาที่เพิ่งเลยอีแม่เดี๋ยวนี้มันสิตาย อันเจ้าก็สิมาข่อยจังได๋ อันโมหัวอยู่นั่นรับเลี้ยงบ่เนี่ย ผู้ใดสิรับเลี้ยงข่อยนี่ มารับเลี้ยงข่อยนี่เป็นหยัง สิเอาไปเป็นภาระจั่งใด หม่อม เอาไปก็สิใส่รถยู้อยู่กันอยู่ชาตินั้น หม่อม ยกโทษให้พ่อแน่ถอน อาตมาบ่ได้โกรธได้โทษย่าพ่อเศรษฐีดอก ยกโทษให้ กรรมใดผู้ใดเฮ็ดก็ได้จั่งซั่นล่ะ บ่ใส่โทษใส่ไผดอก อาจสิมีกรรมมีเวรตั้งแต่กี้แต่ก่อนก็ได้ดอก โยมพ่อเศรษฐี อาตมาก็สิทำบำเพ็ญทานไปนี่ล่ะ สาธุ สาธุ มันก็ไม่เป็นตาตายครับ สาธุ ให้อยู่ดีมีแฮงเด้อ มาตาหายแต่กี้เนี่ย เป็นว่าเป็นจั่งซี่ ว่ามันสิบ่มีกรรมเนาะแม่ใหญ่เนาะ บัดนี้นะ ฟังบทจันทร์ก่อนประพันธ์บรรสรุป ลูบความลงให้จงแจ้งแถลง ขอให้แก้มขาวนะ อ้าว เพิ่นว่าฟ้าฮ้องหาว อย่าฟ้าวเอาตัวเด็ด บางทีแนวน้ำเพชร อาจสิปลอมบ่มีค่า เป็นราชาผู้ครองบ้านนครทองอำนาจปัง อาจบ่มีเมืองนาง ไต้ยังขาดพวกพ้อง ไผสิฮู้ฮอมขบวน ทุกอย่างนั้นมันบ่ล้วนหรือเลิศเลิศดังเฮาคิด สิ่งศักดิ์สิทธิ์ที่ลี้ลับ อาจสิมีอยู่โดยทั่ว การอวดตัวว่าโตล้ำ บาดเจอกรรมสิโอ้อาว คิดเบิ่งดาวเด่นอยู่ฟ้า ยังมีฟ้าเขาเหลี่ยมงามนะ ยามเจ้าเป็นผู้เลิศล้ำ อย่าท่าใหญ่จนเกินไผเด้อแม่เด้อ บาดยศศักดิ์สูญหายไป พวกหมู่เขาสิรุมเย้ย ไหมสาวเลยกะไหมหน้า ไหมกะเผยกะไหมหน้า อีกไหมหน้า อีกไหมน้อยกะไหมหน้า สิเป็นหงส์หรือเป็นกา บ่มีไผอยู่ค้ำฟ้า อย่าหมายมั่นว่าหุมกันเอิมนะ อ้าว เว้าให้ฟังเพียงส่ำนั้น บ่อยากว่าไปหลายบาก บ่อยากหักไปหลายมุม บ่อยากปั่นไปหลายไม้ นาคกำพร้ามารดาหมาย ขยายมาตามเนื้อตอน เอ้ย เป็นภาคคำสอน ละครธรรมอันตอกย้ำ ว่ากรรมชั่วเปรียบดังไฟ นะ คนชีวิตแสนยากหาย อาจเป็นปราชญ์เมธาจารย์ การเดินทางบ่ทันสุด บัดขาดลมบั้นสุดท้าย อย่าได้หมายว่าตัวเยี่ยม เห็นคนจนแล้วเหยียบย่ำ บาปไผก่อกรรมไผทำ เป็นของตัวอ้อยต้อย เห็นคนล้มอย่าหูแซวนา หนูบ่ทันได้ถืกแหว อย่าอวดว่าหนูไว เบิ่งกันไปเด้อคนเฮา บ่อดสักหรือสั้นนะ อีกบ่โดนบ่นาน พวกหมู่เฮากะตายแล้ว ร่างกายอย่าถืกไฟจี ต่อให้มั่งต่อให้มี เป็นเศรษฐีหรือทุกข์หาย บ่เอาได้แม่นจักอันเอิง ไผทำผิดแล้วนั้น ยินยอมรับในคำผิด ชาวบัณฑิตเพิ่นสงสาร เอิ้นว่าเป็นดอกคนแท้ ขอแวะลงกันตรงนี้ จบพอดีสิ้นเนื้อคาย นาคกำพร้าผู้น้ำตาแม่หมาย อวสานโน ส่ำนี้พะวันคอยนะ แม่นอวยลูก ก็เป็นอันว่าจบลง ก็ขอนาคกำพร้าก็จบลงเพียงเท่านี้ เอวังก็มีนประการฉะนี้ ก็ขอขอบบุญขอบคุณ คุณญาติคุณโยมพี่น้องชาวบ้านสร้างแซงและบ้านใกล้บ้านไกล ได้มาร่วมบุญร่วมกุศลร่วมงานฉลองเจ้าอาวาสในคราวครั้งนี้ เจ้าหัวลูกหัวหลานทั้งสามรูป ทั้งสองรูปสามรูปนี่ล่ะ ก็ขออนุโมทนาในส่วนบุญส่วนกุศลที่คุณญาติคุณโยมตั้งอกตั้งใจมื้อนี้เด้อ ให้อยู่ดีมีแฮง อายุมั่นขวัญยืน โรคภัยไข้เจ็บอย่าสามาบังเบียด หายทุกข์ หายโศก หายโรค หายภัย ร่ำร่ำรวยรวย ถูกหวยลอตเตอรี่เด้อ ทุกคู่ทุกคนนั่นละ เอวังก็มีด้วยประการฉะนี้ เอาลั่นฆ้องใหญ่บัดเนี่ย เอา บัดนี้รับพร คุณญาติคุณโยมมาร่วมบุญร่วมกุศล เทิงถวายจตุปัจจัย ให้พระเดชพระคุณหลวงพ่อนี่ละ บัดนี้ก็สิรับพรเด้อแม่เด้อ อ่ะ อาจารย์ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ เอา